เจริญพร มาเห็นหน้าโยมศรัทธาพี่น้องใหม่ พี่น้องไกลพี่น้องใกล้ก็ไหลเข้าว่าอังมา โยมพ่อลุงโยมแม่ป้าน้าบ่าวทั้งอาวอา มวลศรีกาคณะนางหมู่สตรีทั้งสาวน้อย มารอคอยเอาใจตั้ง โยมทั้งหลายมารอฟังนักเทศน์ดังคณะใหม่ หากโยมพ่อโยมแม่ยังจื่อจำหลานบ่ได้ หลานสิให้วัดที่นาม สำหรับเจ้าหัวลูกหัวหลานทั้งสามรูปสามองค์ในมื้อนี้ ธรรมาสน์กลางเด้อใหญ่เด้อ มีชื่อเสียงเรียงนามว่าพระอาจารย์พนมรัตน์ ปิยะสีโล พระลูกพระหลานบ่ใกล้บ่ไกลดอกใหญ่ ก็ถือว่าเป็นพระลูกพระหลานบ้านของเฮา สำนักเทศน์ศิษย์ส่อเสียงธรรม วัดกองศรีบ้านมุนนาง ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น ธรรมาสน์ท้ายสุดทางขวามือ มีชื่อเสียงเรียงนามว่า พระอาจารย์หรินทร์ ปัญญาทะโล มื้อนี้แซ่เพิ่นเล่นหน้าที่หยัง ก็ยังถ้าฟัง สำหรับเจ้าหัวลูกหัวหลาน พระอาจารย์ยศ ธรรมสาโล มื้อนี้สามก่อนเช้าพอยังอยู่ดีเนาะใหญ่เนาะ บัดนี้หันเข้ามาฟังเรื่อง เอาคำกลอนออกมากล่าว เว้าเป็นเสียงยาวๆ ฝากประชาพี่น้องศรัทธาท่านได้รับฟัง มื้อนี้ศิษย์ส่อเสียงธรรมนำนิทานอิงธรรมะมาฝากมาต้อน เรื่องมีปากบ่ฮู้จักบาป มีกาบบ่ฮู้จักห่อ หรือว่ายายบุญมี เรื่องราวสิเป็นไปจั่งใดนั้น ยังมีแม่ใหญ่บุญมี ลาวนั้นเป็นแม่หม้าย ผัวตายหนีจากใหญ่เอ้ย แม่ใหญ่บุญมี ผู้ใดก็ฮู้กิตติศัพท์ลาวดี เกี่ยวกับวัดกับวา แม่ใหญ่บุญมี มีลูกสาวหล้าขอดท้อง ชื่อว่าสาวจันดี ผู้ดีไปลุยลูกสาวหล้าขอดท้องแม่ใหญ่บุญมี ลาวข้ามวัดข้ามวา เจ้าอาวาสเจ้าสมภาร บ่มีพระมาอยู่ แม่ใหญ่บุญมีลาวก็เลยปรึกษาทายก เฮ็ดจั่งใดบ้านเฮาเป็นบ้านเป็นเมือง สิบ่มีวัดจำพรรษา สิบ่มีคนอยู่จั่งใด แม่ใหญ่บุญมีปรึกษากับทายก ก็เลยได้ความ แม่ใหญ่บุญมีก็เลยคิด บ่เห็นผู้ใดไปแล้ว มีผู้เดียวเท่านั้นเหมาะสมสิมาเป็นเจ้าอาวาส นั่นก็คือทั้งมหาปิ่น แม่ใหญ่บุญมีสิไปนิมนต์มาค้ำวัดค้ำวา นิมนต์มาเป็นเจ้าอาวาส สำหรับตำแหน่งหน้าที่ของแม่ใหญ่บุญมี มอบหน้าที่นี้ให้ทั้งพระอาจารย์พนมรัตน์ รับหน้าที่แม่ออกค้ำวัดค้ำวา แม่ใหญ่บุญมี สำหรับหน้าที่ของมหาปิ่น มอบตำแหน่งหน้าที่นี้ให้ทั้งพระอาจารย์หรินทร์ สำหรับลูกสาวหล้าขอดท้องสาวจันดี มอบตำแหน่งหน้าที่นี้ให้ทั้งพระอาจารย์ยศ บัดนี้เพื่อบ่เป็นการเสียเวลา เพิ่นว่าเว้าไปหลายมันย่าหยับยาย คือพี่อ้ายห่มผ้าหน้าสาวเนาะใหญ่เนาะ หันหน้าเข้าสู่ภาคธรรมะบันเทิง เรื่องมีปากบ่ฮู้จักบาป มีกาบบ่ฮู้จักห่อ หรือว่ายายบุญมี ณ วาระโอกาสบัดนี้ ขอมอบตำแหน่งหน้าที่ของยายบุญมี ให้พระอาจารย์พนมรัตน์ปรารภเป็นองค์แรก กราบนิมนต์ครับ สืบลำดับพระสัทธรรมเทศนาพุทธวโรกาสบัดนี้ อาตมาภาพผู้ได้รับพระสัญญาจนะคำสมุสมัญญาฉันทานานุมัติจากพระเดชพระคุณธรรมาสน์นนท์ ท่านได้โยกโยนหนตำแหน่งให้อาตมาภาพ ได้รับตำแหน่งหน้าที่ของยายบุญมี บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่เป็นการเสียเวลา ก็จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า บัดนี้เจริญพรทุกทุกท่านละ ศรัทธาท่านสาธุชนทุกคนที่มาฟังรอฟังรสพระธรรมอันดีงามนะ มานั่งฟังธรรมอย่างจิตใจรอกรอตั้งละ อยากฟังข้อเทศนา สุขประเลิกเบิกฟ้า เป็นมือใหม่เนาะใสสี โอกาสดีดอกไม้ เกตว่าเป็นมงคลยิ่งนะ ในมื้อนี้เจ้าภาพงานในวันนี้มีศรัทธาอย่างยิ่งใหญ่นะ แม่ใหญ่เอ๋ย เปิ้นมีความดอกเหลื่อมใส จึงไปมนต์เนาะพระเจ้า ฉลองให้ดอกใสงาน พวกลูกหลานทั้งสามองค์กะจั่งได้มาซอยในงานบุญเป็นมงคลเนาะ ติดตัวเจ้าภาพเฮาในวันนี้ คุณความดีบ่มีสิ้น ได้ไปนิมนต์เจ้าหัวหลานทั้งสามองค์มาเทศน์ซอยนะ อ้าว เสียงบ่ดีอย่าสิเป่าว่าก้อย เติมใจยิ่งได้ซอยงาน เทศน์นิทานพื้นบ้านให้ทันเก่ายุคสมัย ตั้งชื่อไว้อยู่ประเภทปริศนา แม่ใหญ่เอ๋ย แปลพระธรรมมาบรรยายให้ฮอดหูดอกชาวบ้าน เป็นหลักฐานขนานแท้ ต้นตำรับในท้องเรื่องนะ ปากบ่ฮู้บาป มีกาบบ่ฮู้หอ เป็นนิทานพื้นบ้าน หรือสถานดอกสาไก่ ต่อแต่นี้ฉันสิได้ คันบอกชื่อดอกน้ำเสียง แม่ใหญ่เอ๋ยนะ แม่บุญมีนามสมมติ ชื่อแสดงดอกในเรื่องละ เรื่องยืมเงินหรือเป็นหนี้ บุญมีฉันโพดมักหนี้ ผู้ใดมีเงินให้ยืมก็เตรียมไว้เด้อแม่ใหญ่ คันมียืมใส่ก็ยืมเบิด เอาโลด มักหลายตัวเรื่องเป็นหนี้ ได้เงินฟรีแม่นบ่แม่ใหญ่ โอ้ยเด้เนาะ เว้าเรื่องยืมเงินเรื่องเป็นหนี้ บุญมีฉันโพดมักหนี้ ยืมได้กะส่ำได้ฟรีฟรี เดี๋ยวนี้ลูกหนี้เต็มบ้านดอกทั่วเมือง ทุกทุกปีเคยเกิดเรื่องระหว่างวัดนอกกับฉัน ข้อสำคัญพระเพิ่นบ่มีเงินให้กู้ หากองค์ใดดอกคนสัว อยู่เป็นปีต้องมีมั่ง เพราะความหวังแก่หนี้เคยได้ดอกเหตุมา บาปหรือบุญบ่ได้ว่า เพราะหาง่ายกว่าทางใดแม่ใหญ่เอ๋ย ได้เงินไว้บ่เสียเอง ดีกว่าไปดำนาจ้างนะ สิละวางในแนวนี้ แต่หลายปีอดบ่อยู่ จึงฝืนใจต่อสู้เหตุแนวนี้ตลอดมา อยู่สองคนกับลูกหลา ไผสิว่ากะตามเขาแม่ใหญ่เอ๋ยนะ หูบ่เบาสะเลย สิอยู่เฉยคือหินก้อนนะ บ่สะออนคนเว้า แต่บางทีเก้าเบา ได้ยินคนเว้า ข้อยกะดานนะ เช่นข้าวแห้งอยู่วัดวา ฉันจองไว้ทุกมื้อ ถือเป็นเรื่องดอกเรื่องเฉย มื้อนี้ฉันยิ้มเปย บ่มีพระอยู่ในวัดแม่ใหญ่เอ๋ย จำกำจัดให้หนีไป แต่กะหาบ่ทันได้ ถ้ายกใจสิไปชวน ถ้ายกใจดอกไปเอิ้นนะ เตือนกุมเหนือให้มาร่วม ให้มาร่วมอยู่นี่ดอกกลางบ้านกูสู่คน ฉันดีใจอย่างมากล้น บ่มีบ่อนดอกขอคำ ต่างคนนำมานำกัน ร่วมกันดอกหลายบ้านนะ บ่ทันนั้นสิจะเว้าจับสำเนา นอกเขาเรื่องนะ คุณโยมเอ๋ย ฟังบทบาทดอกสำเนียง นิทานการดอกเลื่อมเรื่อง สิเป็นเทระ ดอกจังใดนั่นละเด้อละ ศรัทธา โอ้ย เอนอ นั่นแหละ แม่ใหญ่เอ้ย นามของข้อยมีแล้ว ชื่อว่าแม่ใหญ่บุญมี นีเป็นแม่ม่ายผัวตายหนีจาก อยู่กับลูกอ่อนน้อย บ่ได้เว้าเช้าแลง แม่ใหญ่เอ้ย ข้อยนี่เป็นแม่วัดแม่วา ค้ำพระสงฆ์องค์ข้าเจ้า แต่ว่ามื้อนี้จะว่าเป็นจั่งใดยายเอ้ย มาวัดมาวาคือมิดซีรีแท้ กุฏิก็ว่างเปล่า บ่มีฮอดพระสงฆ์องค์ข้าเจ้าสิมาเข้าพรรษา อ้าว มางึดมางอกกะดอกกะเดี้ย บ้านเป็นบ้าน เมียงเป็นเมียง พระเอ้ย พระสงฆ์เอ้ย สงฆ์แม่นหนีไปทางใดน้อ บัดนี้เนี่ย คิดไปคิดมาจั่งหนึ่งก็ดีอยู่ดอก แม่ใหญ่ พระบ่อยู่ ข้อยก็เป็นเจ้าของวัดซั่นเด้ เดี๋ยวนี้ยาย ก็พระสิบ่แก่นวัด มันก็บ่แม่นหยังดอกยายเอ้ย คันผู้ใดมาอยู่นี่ต้องฟังบุญมีอย่างเดียว คันบ่ฟังความบุญมี รับรองว่าอยู่บ่ได้พอปี บาทเหี่ยหนีไปแท้แน่นอนล่ะแม่ใหญ่ หาพระมาอยู่ปีละองค์ ปีละองค์ ปีละรูป โอ้ย มื้อนี้คือกันมาวัดแล้ว มันก็สิฮ้าง ใกล้สิเข้าพรรษาแล้ว บ่ได้ดอก ข้อยก็สิไปหาพ่อใหญ่ทายกใหญ่ สิไปเติ้นเชิญเอาพี่เอาน้อง ไปหานิมนต์พระสงฆ์องค์ข้าเจ้ามาเข้าจำพรรษาอยู่วัดวา บ่ให้มันฮ้าง ตัวแม่ใหญ่ แม่นบ่ยาย เมื่อยายบุญมีบ่นเช่นนั้นแล้ว ก็ได้ไปปรึกษาหารือกับทายกใหญ่ เมื่อทายกใหญ่เห็นพร้อมเช่นนั้นแล้วกับชาวบ้าน จึงพร้อมจิตพร้อมใจกันเพื่อจะไปนิมนต์ท่าน พระอาจารย์มหาปิ่นมาจำพรรษาอยู่ที่วัดก็มีนะกาละครั้งนั้นแหละ สืบลำดับพระสัทธรรมเทศนา ณ วโรโอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของมหาปิ่นสืบต่อไปดังเนื้อในใจความว่า คุณโยมเอ๋ย กล่าวถึงท่านมหาโตข้อยนั่งฉันเพลอยู่ภาคใหญ่ เหลียวเบิ่งไกลจำบ่ได้ มาใกล้จั่งชัดเจน ห้วย แม่นผู้ใดล่ะมาจั่งซี้ แม่นมาจั่งใดน้อ แม่นผู้ใด ผู้ข้านี่ล่ะเจ้าข้า คุณท่านมหาเอ้ย แม่นี่ล่ะ อันแม่แม่นี่มีชื่อว่าจั่งใดก่อแม่ออกเอ้ย อ้าว จำแม่บ่ได้สติเดี๋ยวนี้ ก็แม่บุญมีนั่นเด้ เพิ่นจานมหาเอ้ย จำแม่บ่ได้ติ โอ้ย แม่ออกบุญมีซั่นบ่ แม่นมาหยังพี่ แม่นมีเรื่องอันใด แม่นพากันมาหยังแม่ออกบุญมีเอ้ย โอ้ เพิ่นอาจารย์มหาสงสัยคือมาหลายคู่หลายคนแต่มื้อนี้ว่าติ จั่งซั่นล่ะแม่ออกบุญมี คือว่าจั่งซี้ดอก ท่านอาจารย์มหาเอ้ย คือว่าพระอารามผู้ข้าเดี๋ยวนี้ขาดพระสงฆ์องค์เจ้าสิเข้าอยู่ในวัดซั่นเด้ ผู้ข้าก็เลยได้ปรึกษาหารือกับพ่อทายกใหญ่กับชาวบ้านชาวเมือง ชาวบ้านชาวซองก็เลยพร้อมหน้าพร้อมตากัน ได้เก็บดอกไม้ขันห้าว่าสิมานิมนต์ท่านมหาไปค้ำไปควร ไปอยู่วัดอยู่วา ไปจำพรรษาให้แน่สนอกเจ้าค่ะ อันเว้าอยู่เดี๋ยวนี้พากันมานิมนต์ไปจำพรรษาซั่นบ่ แม่ออกบุญมีเอ้ย แม่นล่ะเจ้าค่ะ ท่านอาจารย์มหาเอ้ย พอสิไปโผดไปผายญาติโยมทางนั้นได้บ่น้อเจ้าค่ะ กะทรงคืออยู่ดอกแม่ออกเอ้ย เพราะว่าอาตมาอยู่บ้านนี่ ยามมีประชุมเทื่อใดมีแต่เถียงกัน หาแนวใดกะบ่มี อยู่มาหลายปีกะบ่มีหยังดีขึ้นซั่นดอกแม่ออกบุญมีเอ้ย โอ้ หมายความว่าเดี๋ยวนี้นั่น เพิ่นจารยาคูกันสิรับดอกไม้ผู้ข้าไปจำพรรษาให้อยู่ดอกว่าติเพิ่นจาร จั่งซั่นล่ะแม่ออกบุญมีเอ้ย โอ้ย ถือว่าเป็นบุญของผู้ข้าเด้อเพิ่นจารยาคูเอ้ย คันเพิ่นจารยาคูไปอยู่จั่งซั่น ผู้ข้าบ่ให้อึดบ่ให้อยากดอก ยามเช้าแนวอยู่แนวกิน ยามเพลแนวอยู่แนวกิน ยามค่ำกะน้ำปานะ แม่สิเอามาส่งบ่ให้ขาดดอกเพิ่นจารยาคู ถือว่าเป็นบุญของผู้ข้า เป็นบุญของหมู่บ้านของผู้ข้าแล้วจั่งซั่นล่ะหั่นเพิ่นจารยาคู โอ้ย มาเว้าเป็นตามันแท้แม่ออกบุญมีเอ้ย แนวอยู่แนวกินก็บ่อึดบ่อยากดอกเพิ่นจารเอ้ย อาหารการกินน่ะ โอ้ย จั่งแม่นหลายซั่นดอกเพิ่นจารยาคู บัดนี้ขอวันทาขมาน้อม จอมธรรมพุทโธวาท ขอประกาศให้พี่น้องอยู่ทางพี้ให้รับฟัง มื้อนี้เป็นมื้อตั้ง สร้างก่อกองการ โยมกะมาในงานนางอ่อนซ้อน ว้จิตใจหมายมั่น บ่คลอนแคลนกว่าแกง นิมนต์พระมาแสดงธรรม เทศนาวาดเว้า ให้คนเฒ่านั้นลำแยง เพื่อให้ฮู้แจ่มแจ้ง ในขอบข่ายของธรรมะ ฮู้จักทางที่ควรละ สิ่งบ่ดีให้หนีเว้น มาบำเพ็ญเพียรสร้างนำกันบ่ได้ขาด เกิดมาในศาสนาของพระพุทธเจ้า ให้จำเข้าใส่มโน มาบัดนี้งูมาเข้า จำสำเนาเข้าเนื้อเรื่อง เปลืองเวลาที่เคลื่อนย้าย กายแล้วสิค่ำแลง แสดงธรรมให้ฮู้แจ้ง มหาปิณคือน้ำลาน เป็นสมภารอยู่ในวัดชื่อว่าโนนสะเหล่านั้น จุดสำคัญในปีนี้ แสนเต็มที่อิดละเมื่อย เคยบอกโยมอยู่เรื่อยๆ จังหันเพ็ญนั้นว่าเดี๋ยวนี้ว่าขาดเคิน แม่นสิเตือนสิเอิ้นโยมกะบ่ว่าซา ถึงเวลายามเพ็ญโลดบ่มีหยังตาม สิพาทำสร้างสาระการกะบ่ว่า ยามประชุมนั้นนา หาแนวใดกะบ่มี คันมันยากจังสิ จักสิอยู่ไปตายหยัง คืนอยู่ไปกะบ่ดี แม่นอยู่ไปกะคือเว้า ฮอดยามแลงกะกินอยู่ เหล้าเมามาเสียงอันนี้ สิว่าพระนั้นบ่ดี ว่าโยมกะบ่ได้ เพราะพระสร้างบ่เฮ็ดนำ แนวพระยังบ่กล่าว จักสิว่าจังใดดี คืนอยู่ไป ย้านแต่มีลากีสิด่วนหนีไปจนได้ตัดสินใจแล้วทางข้อย บ่มีทางว่าสิอยู่ ลาก่อนเด้อโยมผู้ที่ส่งข้าวน้ำให้งามล้วนด้วยส่วนบุญ อาตมาสิขอไปอยู่พุ้น บ่อนที่เพิ่นมีศรัทธา เพราะบุญมีพามาได้ร่วมกันเพียงนี้ ขออย่ามีเวรต้องว่าความมัวหมองให้หายสวง ลาทุกข์คุ้มทุกข์ควง ไปก่อนเด้อกะหมู่เจ้ากะโยมเฒ่า เด้อ อยู่ดีนั่นดอกนา ศรัทธาอยู่ โยมแม่บุญมีเอ้ย อาตมาตกลงแล้วแนวใดๆ พร้อมทุกสิ่ง ขอไปเพิ่งไปพิงฝากตัวเป็นลูกเต้าของโยมเจ้าสู่คนเด้อ บ่เป็นหยังดอก คุณลูกมหาเอ้ย คันไปอยู่นำแม่แล้วจังซี่ แม่บ่ให้อึด แม่บ่ให้อยากดอก แม่สิเป็นคนค้ำใส่เองดอก ใส่เพลใส่จังหันก็สิแม่เป็นผู้ค้ำดอก เปิ้นจานเอ้ย บ่ให้อึดให้อยาก บ่ให้ยากแนวใดจักกันจักอย่างดอก เอาดีแล้วแม่ออกบุญมีเอ้ย เอา คันว่าจังซั่นแล้ว เปิ้นจานยาคูก็เก็บสิ่งเก็บของ ให้มันเรียบร้อยก็สิได้ต่าวคืนบ้านผู้ข้า ต่อๆ พระอาจารย์ญาครู เบิ่งเก็บของเรียบร้อยแล้วติ เออ อาตมาเก็บเรียบร้อย เตรียมพร้อมสิด่วนตามไปแล้วแม่ออกเอ้ย ให้แม่ถามจักอย่างแน่ ถามอันใด อันว่าเก็บของเรียบร้อยแล้ว มาหิ้วพะรุงพะรังกะดอกกะเดี้ย แต่หาเบิ่งเอาวางไว้หั่นซะอันนั้นน่ะ อันใด อันพาดอยู่ว่านั่นแม่ อันว่าสังฆาน่ะแม่สิถือให้ดอก อ้าว เพิ่นว่าสังฆานั่นคันบ่จำเป็นบ่ให้จับต้อง แม่นผ้าถือผ้าคล้อง เจ้าบ่ต้องเป็นห่วงทั้งจีวรไตรจีวร หมู่ผ้าอาตมานั่นสิค่อยถือเอาเองดอกแม่ออกเอ้ย แนวหมู่นี้แม่ย่าแม่ญิงถือบ่ได้ จับบ่ได้ ต้องบ่ได้ดอกว่าติ คันแนวอื่นถือได้อยู่ดอกว่าติเจ้าค่ะ จั่งซั่นล่ะแม่ออกเอ้ย เอา คันว่าจั่งซั่นพระอาจารย์ญาครูเอ้ย แม่ก็สิถือแนวอื่นซอยดอก แต่ว่ามื้อนี้บ่มีรถมาฮับเด้ ย่างนำก้นกันไปคือแมงเม่าปีกหล่นนี่ล่ะ เพิ่นอาจารย์ญาครู คันถืกรางวัลที่ 1 มื้ออื่นมื้อฮือนี่ ผู้ข้าสิออกรถใหม่อยู่ดอกเพิ่นอาจารย์เอ้ย อันแม่นซื้อจักเทื่อบ่น้อ จั่งว่าสิถืกนะแม่ออกเอ้ย ปีหน้าพุ้นล่ะผู้ข้าว่าสิซื้ออยู่ เมื่อสนทนากันเสร็จเรียบร้อยแล้ว ทั้งหมดจึงมุ่งหน้าสู่บ้านโนนแย้ เมื่อส่งท่านมหาปิ่นถึงวัดแล้ว ญาติโยมก็แยกย้ายกันไปอยู่ที่บ้านของตน ก็มีนาการะครั้งนั้น พอถึงเช้าวันใหม่ ยายบุญมีจึงได้นำภัตตาหารมาถวายท่านมหาปิ่นที่วัด พอมาถึงแล้วจึงร้องออกไปว่า ญาครูเอ้ย อาญาครู อยู่บ่น้อ เจ้าข้าญาครูเป็นจั่งใด มาอยู่ใหม่นอนหลับฝันดีแน่บ่น้อ เพิ่นอาจารย์ญาครูเอ้ย อ้าว มาหยังแต่เช้าแท้แม่ออกเอ้ย แม่นมาหยังแต่เช้าแต่เช้าแท้น้อ เอามาเช้าอยู่ติเดี๋ยวเนี่ย เพิ่นอาจารย์มหา อ้าว เช้าอยู่ตั๊วแม่ออกเอ้ย มันบ่ทันได้ 6 โมงเช้าอยู่ คือมาไวแท้น้อ โยมแม่บุญมีเอ้ย มาก่อนหมู่นั่นล่ะ มันค่อยบ่ล่าบ่สวย ไม่อยากเป็นที่สองรองใคร ก็เลยมาก่อนหมู่ ก็ยังว่าอยากเป็นที่หนึ่งเนาะเจ้าค่ะ เออ อันแม่นหิ้วอิหยังมาท่งหนักแท้แม่ออก เอา ก็มาวัดมาวา ก็หิ้วของอยู่ของฉันนี่ล่ะ เพิ่นอาจารย์ญาครูเอ้ย มีหวานแน่ มีคาวแน่ หลายอันหลายอย่าง ว่าสิมาให้เพิ่นอาจารย์ญาครูฉันเช้านี่ล่ะเจ้าค่ะ แม่เอามาจังหันนี่ล่ะ อาตมาอยู่ผู้เดียวหนึ่ง คือเอามาหลายแท้แม่ออกเอ้ย อ้าว แม่ก็อยากให้กินติอิ่มกินเต็ม บ่ให้อึด บ่ให้อยาก บ่ให้ทุกข์ บ่ให้ยาก คือแม่เว้านั่นล่ะ แม่เว้าจั่งใด แม่ก็เฮ็ดจั่งซั้น จริงแท้แน่นอน คันเว้าเรื่องเฮ็ดนำพระนำเจ้าน่ะ แม่เฮ็ดเบิดโตเบิดตนพุ้นล่ะ เพิ่นอาจารย์ญาครูบ่เสียดายหยังพอไงดอกเจ้าค่ะ มื้อนี้มีแต่แนวเป็นตาแซ่บ มีแต่แนวเป็นตากิน เพิ่นอาจารย์ญาครูเอ้ย หลายอันหลายอย่าง มีป่นไข่แน่ มีลาบแน่ มีส้มปลาแน่ มีตำบักหุ่งแน่ มีหมากแอปเปิ้ลแน่ หมากลำไย หมากละมุด โอ้ย หลายอันหลายอย่าง เพิ่นอาจารย์ญาครู เอาหมอน หมอน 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 ฉันให้แม่แน่เจ้าค่ะ เออ เอามาประเคนโลดแม่ออกเอ้ย เอาไปหยังก่อ เอามาประเคน เอาแม่เอามาวัด สิเอามาประเคน ประเคนจั่งใดบัดนี้เนี่ย มาเว้าให้แม่ตาย เอามาสร้างบาปแท้แม่ออกบุญมีเอ้ย ก็เอามาประเคนให้อาตมาซะก่อนตั๊ว จั่งสิฉันได้แม่ออกเอ้ย เอา ของเอามาวัดนี่ คันบ่ประเคนนี่ พระฉันบ่ได้ จั่งซั้น เอาวางไว้จั่งใดก็จั่งซั้น จั่งซั้น เอามาเว้าให้อยากหัว แต่ว่าแต่ผู้ข้าเข้าวัดมาหัว แต่ก็ได้ยินว่าประเคน เอาประเคนนี่แปลว่าหยังก่อน อ้าว ประเคนก็ยกถวายพระนี่ล่ะแม่ออก เอ้ย แปลว่ายกถวายพระ ยกให้พระเนี่ย เออ เอากินเองบ่ได้ติพระอาจารย์ญาครู เอาก็บ่ได้ เอามาส่งให้ แล้ว มันสิผิดศีลเป็นผิดอาบัติตั๊วแม่ออกเอ้ย โอ้ มันผิดศีลผิดอาบัติ เออ อันคันว่ายกให้พระนี่ยกจากมือบัดนี้เนี่ย เอาก็ยกสองมือซั่นตั๊วแม่ออกเอ้ย เอายกมือเดียวบ่ได้ติเจ้าค่ะ อ้าว ยกมือเดียวก็บ่ได้ เขาก็เอิ้นว่าโบกรถบัสซั่นตั๊ว โอ้ คันประเคนนี่ต้องยกสองมือ เออ พอแมวรอดได้นี่แล้วว่าติ จั่งซั้นล่ะแม่ออก เอา อังซั้นพระอาจารย์ญาครูเอ้ย เออ แม่สิประเคนเด้อบัดนี้ เอาเตรียมตัวรับ เอา เอารับเอาเถอะแม่ เอาก็วางใส่ผ้าซั่นตั๊ว เอาผู้ข้าว่าสิโยนใส่บ่ได้เตียน เอาโยนจั่งใด เอา เอาก็วางใส่ผ้าซั่นตั๊ว สิเอาวางใส่ก็วางใส่ เออ เอาประเคนเรียบร้อยแล้ว เฮ็ดจั่งใดต่อบัดนี้ เอาถอยหลังออกไปนั่งท่ารับพรบัดทีเนี่ย ยังท่ารับพร เออ เอา สิให้พรเถอะติเดี๋ยวเนี่ย เอาก็ให้พรซั่นตั๊ว เอา ให้จั่งใดให้พรบัดนี้ แต่ผู้ข้ามาวัดบ่เคยรับพรจักเทื่อ เพิ่นจานยาคูเอ้ย นั่งอยู่หั่นนบมือขึ้น อาตมาสิให้พรบัดนี้ เอา อายุ วัณโณ สุขัง พลัง เอาไปซะบัดนี้ แล้ว แล้วติ เอา ก็แล้วซั่นตั๊ว เอา พรพระบ้านหมู่นั่งมากินก่อม แต่มากินง่ายกะด้อกะเดี้ยแท้ เอา ก็ว่าจั่งซั่นตั๊ว อ้าว รับพรอายุ วัณโณ สุขัง พลัง พะนะ เอามาบ่สมกับผู้ข้าเฮ็ดแนวกินแต่ตี 4 แต่เพิ่นจานยาคูเอ้ย บัดสิให้สี่ตัว อายุ วัณโณ สุขัง พลัง แล้ว แล้ว พะนะ โอ้ จะมากินก่อมกะด้อกะเดี้ย อันแล้วแล้วล่ะว่าติเพิ่นจานยาคู เออ แล้วแล้วแม่ออกเอ้ย อ้าว ก็จั่งใดก็ดีเบิดล่ะเพิ่นจานยาคูเอ้ย อังซั่นแม่ก็สิขอลาเมือกลับก่อนเด้อ มื้ออื่นเช้าวันใหม่แม่สิมาใหม่ดอกเจ้าค่ะ เอาไปซะแม่ออกเอ้ย เมื่อเสร็จสิ้นแล้วยายบุญมีก็กลับบ้านของตน เมื่อถึงวันใหม่จึงได้เรียกหาลูกสาวออกไปว่า จันดีเอ้ย จันดี อีจันดี อ่ะ มึงอยู่ไสก่อนเดี๋ยวเนี่ย กูเอิ้นค่อยมึงก็บ่ได้ยิน กูเอิ้นแฮงมึงก็บ่ได้ยิน เป็นมึงเฮ็ดอีหยังอยู่ กูบอกว่าอยู่ในครัวนั่น มาควันไฟกูบครัว แต่บ่แม่นไฟไหม้ครัว บ่แฮงแล้วตินางเอ้ย ณ วโรโอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของสาวจันดี ลูกสาวแม่ยายบุญมีสืบต่อไป ดังเนื้อในใจความว่า สาธีตาปณะ ฝ่ายว่าจันดี ได้ยินวาจีของมารดาเรียกหา จึงกล่าวออกไปว่า เอาแม่เอ้ย เจ้าสมาเอิ้นข้อยแฮงปานข้อยกับเจ้านี่อยู่เฮือนคนละหลังแท้แม่ เอิ้นค่อยๆ ข้อยก็ได้ยิน ข้อยบ่ได้หูหนวกแม่ เอานางเอ้ย บ่ให้แม่เอิ้นแฮงจั่งใด กูเอิ้นต้องว่าสองเทื่อสามเทื่อ มึงก็มิดซีรี มึงบ่ได้ยินเสียงหลวงพ่อตีระฆังคังโป่ง ที่มันสิบ่ทันจังหัน มื้อนี้กูว่าเป็นจั่งใด กูเก็บคิง ซั่นเด้ลูกหล่า แม่ละเก็บปวดหัวในเนื้อบ่สบาย กูละเป็นบ่มีแฮง ซั่นเด้ แม่ก็เลยว่าจั่งซี้ซั่นดอก จั่งใดแม่ อันแม่ว่ามื้อนี้ใส่มึงไปจังหันแทนแม่แน่ซั่นดอกนางเอ้ย แม่บ่สำบาย กูเก็บคิง กูไอคอกๆ แก๊กๆ เบิดคืน กูนอนบ่หลับซั่นดอก อีหล่า มึงไปจังหันแทนแม่จักมื้อจักคราวจักวันแน่ได้บ่ซั่นดอกนาง เอาเว้าจั่งเว้า ตื่นเช้ามานี่ เจ้าว่าเจ้าเป็นคือทรงสิบ่ได้สบาย เจ้าสิให้ข้อยไปจังหันแทนว่าติ แม่นนั่นล่ะ แม่จึงได้เอิ้นใส่มึงนี่ล่ะ กูย้านมึงบ่ทันจังหัน ย้านเพิ่นจานมาหาเพิ่นฉันก่อนซะเด้เดี๋ยวเนี่ยนางเอ้ย เป็นตาข้อยอยากอายพระแท้ เอา มึงสิอายเฮ็ดหยังลูกหล่าเอ้ย ไปวัดไปวามันบ่เป็นตาอยากอายดอก สิอายเฮ็ดหยังนางเอ้ย ไปวัดมีแต่ได้บุญได้กุศลตั๊วอีหล่า มึงสิมาคาอายอยู่นี่ มันสิได้บุญนำบ้านนำเมืองเพิ่นติ มึงก็เบิ่งแม่เป็นตัวอย่างแน่เป็นหยัง เอา เจ้าว่าให้ข้อยไปจังหันเนี่ย เจ้าแต่งแนวกินให้ข้อยเรียบร้อยแล้วติแม่ แต่งเรียบร้อยแล้ว แต่งเรียบร้อยแล้ว แม่น เจ้าได้หยังแน่ล่ะแม่ เอา มึงอยากฮู้ว่าติ เออ ลูกหล่าเอ้ย แนวที่แม่แต่งมื้อนี้ก็คือ ปลาทูเค็มสองหัว แม่หักใส่ปิ่นโตใส่ถ้วยน้อยไว้เรียบร้อยแล้วกับแจ่วบักพริกผง เอา สองหัวหือสองโตแม่ เอา มึงฟังบ่ถนัดสติ ก็อย่าว่า จักแล้ว หัวปลาทูเค็มสองหัว จะมาเว้าเป็นข้อยอยากอายคนติแม่ ข้อยบ่กล้าไปดอก เอาหัวมันไปพะนะ เอาหัวมันไปกะสิเป็นหยัง มันดีพอแฮงแล้ว มันบ่ได้เอาไปกินไปทานตั้งแต่เฮา ผู้อื่นเพิ่นก็เอาไปคือกันลูกหล่าเอ้ย เพิ่นจานยาคู เพิ่นจานมาหา เพิ่นว่าหัวปลาทูเค็มน่ะจ้ำตาโลกโลโลกโล มันดี เพิ่นมักคือสิตายนี่ตั๊วอีหล่าเอ้ย เอา จานพระครูที่มาใหม่นี่เพิ่นมักฉันหัวปลาทูซั่นติแม่ เออ จานมาหานี่ล่ะ เพิ่นมักซะเด้ลูกหล่าเอ้ย แม่แต่งให้เรียบร้อยแล้ว อันธูปเทียนดอกไม้พุ้นล่ะ กอหน่อไม้กอ ดอกไม้บ่อึดดอกอยู่ข้างโบสถ์ มึงก็ไปเอาเก็บเอาโลด ธูปเทียนก็อยู่เทิงศาลาพุ้นล่ะ ไปเอาอยู่วัดพุ้นล่ะ มึงบ่ต้องไปซื้อให้มันยากเด้อ เข้าใจบ่ เอา เจ้ามาเว้าไปทั่ว เว้าเป็นตาอยากอายคนแท้แม่ สิไปเอาอยู่วัดจั่งใด เฮาก็เตรียมไปแต่เฮือนเฮาผิดตั๊ว อ้าว สิเตรียมไปเฮ็ดหยัง กูเห็นกอดอกไม้เต็มอ้อมโบสถ์อยู่ตั๊วอีหล่า มีแต่ยอดงามๆ มึงก็เก็บเอา เก็บเอาโลด เป็นหยัง ธูปเทียนว่าซั่นอยู่หน้าโต๊ะหมู่กองอีหลีซื่อๆ เพิ่นใส่บ่เบิดก็มาเทสุ่มทิ่มทิ่มซื่อๆ ตั๊วนางเอ้ย ไปเอาอยู่วัดพุ้นล่ะมันดีแล้ว ว้าย เฮ็ดพาข้อยเฮ็ดทั่วทีปทั่วแดนเนาะ เอา มึงสิอายมันเฮ็ดหยัง เว้าจั่งเว้าว่าจั่งว่ามึงอยากอายคน อยากอายคนตั๊ว ว่าแม่เฮ็ดไปทั่วทีปทั่วแดน เอาจั่งซั่นตั๊วเนาะ ซ้างข่อยไปวัดก็ให้ข่อยไปดีๆ เฮ็ดว่าอยากเอ่ย อ้าว จันเอ้ย อายคนมันบ่อิ่มท้องดอกลูกหล่า อันใดมันสิอิ่มท้องให้ฟ้าวเฮ็ด ฟ้าวทำ ฟ้าวสาวเอา เพิ่นก็ยังว่ามือผู้ใดยาวสาวได้สาวเอา สาวเอานั่นเด้ลูกหล่าเอ้ย สมัยซุมื้อนี้ มึงสิคาตั้งแต่อายอยู่นี่ลูกหล่าเอ้ย มึงบ่ได้บุญได้กุศลดอกหาเบิ่ง คันมึงไปอีหลีก็ได้ อันใดอีก ให้กูฝากแน่ ฝากอันใดแม่ อ้าว เพิ่นมาหาปิ่น เพิ่นก็มาอยู่นำเฮากะโดนเติบแล้วเนาะอีหล่าเนาะ เออ มึงก็ว่าแต่สิไปวัดไปวา เทื่อแรกกูฝากเงินไปเฮ็ดบุญเฮ็ดทานนำเพิ่นแน่ เอา สาธุแม่เอ้ย ดีแล้วล่ะ ทั้งท่านอาจารย์มหาปิ่นเพิ่นกำลังสิสร้างสิแปลงพอดี ดีแล้วล่ะแม่ ฝากไปทำบุญ ฝากจักบาทแม่ เอา อยากฮู้ เออ ว่าแม่นี่สิฝากเงินหลายปานใดว่าเตร จ้า อ้าว แม่ว่าสิฝากไปจัก 500 โอ้ย ดีดีดีแม่ สาธุ สาธุแม่เอ้ย โอ้ย ดีหลาย 500 บาท ทำบุญได้บุญกุศลแม่เอ้ย นำอาจารย์มหาปิ่น เอา แม่นี่สปอร์ตอยู่แล้วล่ะลูกหล่าเอ้ย แต่ว่ามึงอย่าลืมเด้อ เอา ลืมหยังอีกแม่ มึงอย่าลืมบอกพ่อใหญ่สมภารประกาศห้องกระจายข่าว ประกาศออกสื่อออกเสียงแม่ซุมื้อซุเช้าเด้อลูกหล่า ยามลาวไปวัดลาวมักเว้าน่ะลูกหล่า ประชาสัมพันธ์ให้ไทบ้านไทเมืองฮู้ ว่ายายบุญมีมีศรัทธา ก็สิบอกเพิ่นประกาศละแม่ว่าแม่บุญมีนี่ทำบุญ 500 บาท เออ มีศรัทธา จ้า ทาน 500 บาท จ้า แต่ว่า เอา มีแต่หยังอีกแม่ บัดมึงสิกลับมาน่ะ มึงอย่าลืมเด้อ เอา มีแนวลืมหยังอีกติแม่ ไปวัดนั่นน่ะ อ้าว ก็ลืมนั่นตั๊ว กูฝากเงินไปทาน 500 มึงอย่าลืมเงินทอน เอา จะมาว่าจั่งซั่นแม่ ทาน 500 สิไปทอนจั่งใด เอา กะทอนนั่นตั๊วลูกหล่าเอ้ย เออ 485 บาททอนมาให้กูให้มันครบ เอา เว้าจั่งเว้านี่ ให้ข่อยไป 500 นี่ เจ้าบ่ได้ทำหมด เจ้าทำแค่ 5 บาท 15 บาทติแม่ เอา ดีตั๊ว แต่สมัยตะกี้กูทาน 2 บาทหนึ่งตั๊ว อีอันนี้มันขึ้นหน้า พอแฮงแล้วตั๊ว 15 บาทก็ดี พอแฮงแล้วตั๊วนางเอ้ย กูก็ทาน 500 นั่นล่ะ ก็บอกเพิ่นประกาศว่าทาน 500 แม่ก็เอาใบ 500 ให้มึง กูก็ทาน 500 แต่ว่าเรื่องทอนน่ะมึงบ่ต้องเว้า เข้าใจบ่ บ่ต้องให้ลาวประกาศเรื่องทอน โอ้ย ข่อยก็อยากอายเพิ่นล่ะแม่ ถ้ายกเพิ่นประกาศ บัดนั้นเอาเงินทอน ข่อยอยากอายไทบ้านไทเมืองเพิ่นแม่เอ้ย เจ้าหาเว้าหาว่าไปทั่วเลยเถาะ เอา มึงสิว่าข้าอยากอายอยู่นี่ อายมันบ่ได้อิ่มคือตอนดอกลูกหล่า ไปไป มึงอย่ามาเว้าอยู่นี่ลูกหล่าเอ้ย เออ หลวงพ่อตีระฆังทางโป่งแล้ว กันไปแล้ว กันพูนพูนพูน กะต่าห้อยอยู่ซานเล้าพู้นน่ะ หยังอีกวะทีนี้ เอากะต่าเอาไปวัดนั่นล่ะ เอาไปหยังกะต่าห้อยอยู่ซานเล้าแม่ อ้าว กะต่าที่แม่เคยเอาไปวัดนั่นล่ะ เอาปิ่นโตน่ะ เอาปิ่นโตกะใส่ในกะต่าเก็บมอนนั่นล่ะ เอาไปวัดไปวาลูกหล่าเอ้ย มันค่อยบ่เสียเวลา เจ้าสิข่อยพายหยังอันใหญ่แท้แม่เอ้ย อยากอายคน ปิ่นโตนี่หิ้วพอดีแล้วแม่ เอา มึงเอามาสิโง่กะด้อกะเดี้ย มึงคือสิมาหัวตั้งบ้ากะด้อกะเดี้ยแท้จันดีเอ้ย เอา ตั้งมาจั่งใดข่อยบ่เข้าใจเนาะ คันมึงเอากะต่าใหญ่ๆ ไปจั่งซี้ มันค่อยบ่เสียเที่ยว แต่นี้แม่ว่าคันเพิ่นผ่านยาคูฉันเรียบร้อยแล้วจั่งซี้ เออ เออ มันติดถ้วยติดชามติดจานติดถ้วงอยู่จั่งซี้ มึงก็เทถอกใส่ปิ่นโตกลับขึ้นมากินบ้านเฮาซั่นตั๊ว เว้าจั่งเว้าจ้อย ข่อยกะต่าใหญ่ไปนี่ คือไปห่อมาว่าซั่นเถาะ เออ ว้าย แต่อยากอายคน โอ้ย เอา มึงอยากอายเฮ็ดหยัง กูบ่เอา ผู้อื่นก็เอาคือเก่า อีอันนี้ มือบ่ได้ยาวสาวได้สาวเอา ซุมื้อนี่มึงบ่ฮู้จักดี โอ้ย แม่ เอา ก็สิค้านเถียงกับเจ้า คันจั่งซั่นมา มา เอามา แม่สิไปทานจักบาท จั่งใดก็สิตามใจเจ้าละมื้อนี้แม่ เออ ไป ไป ฟ้าวไป ฟ้าวมาเด้อลูกหล่า คันไปแล้วเอาแนวกินดีๆ มาให้กูแหน่เด้อ หาเบิ่ง อันไหนอีก คันมึงไปแล้วจั่งซี้ เออ มึงอย่าไปนั่งหน้าหลวงพี่ อันหลวงพ่อ หลวงพี่เด้อ เอาไปหยังแม่ เอาไปนั่งหน้าหลวงพ่อ เออ คันนั่งหน้าหลวงพี่แล้วกินมันบ่เหลือ เพิ่นเป็นพระหนุ่มกินแซ่บ คันหลวงพ่อแข้วบ่มี กินส่ำใดส่ำหนึ่งแล้วกินเหลือหลายอีหลี กูจักบ่ ว้าย เจ้านี่จะแม่นฮู้จักไปเบิดเนาะแม่เนาะ เอา บ่ฮู้จักจั่งใด กูข้ามวัดมาหลายองค์แล้วตั๊วลูกหล่า ให้ไป ให้ไป อย่ามาเว้านำนี่นำไรอยู่นี่ ฟ้าวไปฟ้าวมาเด้อนางเด้อ กูสิฟ้าวกินข้าวง่ายนะมึงเด้อ บัดนี้ดา มื้อนี้เป็นบุญล้น ชนมนมาก ไผอยากปากกะปากได้ แต่ขอร้องอย่าปากดัง มาฟังเบิ่งอีกครั้ง นิทานใหม่แก้มสมัย ซอยวิจัยฟังดู สิแม่นจริงน้อหรือไม่นะ เจ้าหัวหลานนำมาให้ ธรรมทานดอกโปยหวาน อภิวันทนาการ ปี 63 ครั้งนี้ ฉลองให้เจ้าภาพงานนะ เรื่องนี้มีทุกหมู่บ้าน ฟังแล้วอ่านวิจารณ์ดู ฮู้แล้วเตือนสติโต ระงับใจโนเอาไว้นะ ไผได้ฟังแล้วขอให้นะ ไผได้ฟังแล้วขอให้ อย่าเอาไปเป็นแบบอย่าง เพื่อผู้แนะแนวทาง ให้หมู่เฮาได้ฮู้ แจ้งดีชั่วให้คิดเอา ยายเอ้ยนะ เรื่องนี้มีแต่เขา ที่เขาว่าคนคนนะ หัวมนมนขายาวยาว บ่ว่าลาวหรือไทยยองนะ พอมาถึงสมัยนี้ก็ยังมีอยู่คือเก่า บ่ว่าหนุ่มหรือผู้เฒ่า ก็เห็นได้อยู่ทั่วเมืองนะ ผู้เห็นจั่งแต่งเรื่องมาเทศน์แผ่เป็นธรรมะ บ่อนใดเฮาควรละสิ่งบ่ดีให้ไกลเว้นนะ วัฏฏะวนเวียนเกี่ยวหมุนเป็นเกลียวได้ดึงจอง คันเฮาทำถูกต้องบ่หมองเศร้าเก่าสิยายเอ้ยนะ ฉันแสดงในมื้อนี้ขอบากซื่อนามแฝงนะ จันดีแพงลูกสาวเดียว แม่บุญมีสีฟ้านะ มาแต่งหาของเขาไปทำบุญนำบ้านเพิ่น เบิ่งของกินโลดเก้อเขิน ว่าปลาทูโตน้อยๆ ทั้งปลาร้าแจ่วผงเด่นน้องนะ กะตาใหญ่ส่ำกระโดง หิ้วลงว่าสิไปวัดนะ มาอึดอัดอยากอายคนพ้อง มาอึดอัดอยากอายคน ย้านหมู่มองทั้งอายนะ ข้าวแห้งไม้เฮือนฉันนี่ แม่บุญมีขี้ตะเหนี ยามไปวัดแต่ละที แนวกินมีไปหน่อยๆ บัดกลับบ้านได้ครึ่งถุงดอกแม่เอ้ยนะ นี่คือคำเว้าเพิ่นที่เพิ่นว่าเฮือนฉันนะ จุดประเด็นสำคัญเพิ่นว่ามาอยากอายบ้านนะ เอาละในตอนนี้ตามวิธีไปวัดใหญ่ วงคนไล่อังเต้าได้มาเข้าดอกร่วมบุญนะ บ่พอเขาแม่ใหญ่บุญเพิ่นมาไถ่ถามทัก ว่าจันดีนางเอ๋ย ไทยอียิปต์ไทยอิรัก แม่โตบ่มาเตียงนะ ฉันก็เลยไขสิ แม่บุญมียากเอาเนี่ย เลยให้ฉันจันดี มาจังหันมื้อนี้ เจ้ามีเรื่องอีหยังยายเอ้ยนะ เพิ่นเว้าไปบ่ยับยั้ง เรื่องของแม่บุญมีนะ ซื่อกะดีเสียที เฮ็ดแม่นบ่สมคำเว้านะ อาหารกินทั้งข้าวมายามใดคนบักใหญ่ จักแกงปลาแกงไก่ คนเอาไปกินอยู่บ้าน ไผเตือนต้านก็บ่เซานะ เป็นของพระของเจ้า ลาวบ่ว่าคันขวางตา สร้างปัญหาให้ทางวัดอยู่สู่วันบ่เคยว่างนะ จันดีนางก็เลยเศร้า แม่ของเฮาเป็นไห้เนี่ย คิดขึ้นมาแล้วยังนี่ ขึ้นศาลาไปเก้าเว้า แล้วถามสองนะ ท่านมหาสันดอกนาง ธาเอ้ย โอ้ยน้อ แม่ใหญ่เอ้ย มื้อนี้มาจังหันแทนแม่ แม่ลาวบ่สำบาย ลาวก็ว่าจันดีหล่าเอ้ย ไปจังหันแทนแม่แน่ว่าซั่น ใหญ่เอ้ย แนวข้อยเป็นเด็กน้อย จะว่าแม่ลาวเฮ็ดหยังไว้แน่ ทำหยังไว้แน่ จันดีบ่เคยฮู้ ย่างเข้าเดิ่นวัดมา ใหญ่เอ้ย ผู้ใดสายตาเดียวเหลียวมาเบิ่งแต่ข้อย ข้อยละอยากอาย ข้อยก็ว่าเอาแม่นผู้ใดซะมาเหลียวเบิ่งแต่ข้อยแท้ ย่างขึ้นเทิงศาลา สายตาผู้ใดก็เหลียวเบิ่งแต่ข้อย ปานข้อยเป็นคนแปลกหน้า อยู่มาบ่พอคาวแม่ใหญ่วุ่นลาวก็มาถาม ไทอียิปต์อิรักแม่มึงบ่มาบ่ เอาละคือว่าจังซั้น แม่นผู้ใดไทอียิปต์ไทอิรัก มันเกี่ยวกับแม่จังใด ข้อยคือสมาสงสัย เทิงอยากอายคน กะตาข้อยกะใหญ่กว่าหมู่ใหญ่เอ้ย อันบินโตน้อยๆ ใส่กะตาเขาว่าแม่นอีหยัง คนก็ถาม คนก็สอบ ไผเห็นไผก็ถาม ไผก็สอบ บ้า ข้อยคือสงสัยแท้ แม่นแม่ลาวมาเฮ็ดมาสร้างมาทำหยังไว้ คนคือว่าไทอียิปต์ไทอิรักจังซั้น ขึ้นไปเทิงศาลาแล้ว วางแนวกินไว้แล้ว ลองสิลงไปถามซอท่านมหาปิ่นเบิ่งกันนะ ซ้ำเพิ่นบ่ทันขึ้นมาเทิงศาลา สิลงไปถามไปซอเอาความจริงจากเพิ่นเบิ่งกันนะ พอมาฮอดกุฏิบ้าเห็นแต่เกิบสองลอง คงสิบ่ทันไปไส เอาท่านมหาเอ้ย อาจารย์มหาปิ่นอยู่บ่น้อเจ้าข้า ว่าจังใดน้อ แม่ออกจันดีเอ้ย เอ้า มื้อนี้แม่เจ้าบ่มาบ่ แม่ออกบุญมีนั่นนา อาจารย์มหาเอ้ย มื้อนี้แม่อีฉันบ่สำบาย เพิ่นให้ฉันมาแทนดอกท่านมหา เอา ไทอียิปต์ไทอิรักมันป่วยเป็นอยู่ติ เอา ให้ฉันถามแน่เถาะท่านมหา ฉันคือสงสัยแท้ ตั้งแต่ทางปากเข้าวัดมา ผู้ใดก็ถามคำเดียวกันว่าไทอียิปต์ไทอิรัก อันมันแม่นอีหยังท่านมหา แล้วมันเกี่ยวกับอีแม่จังใดซั้นนี่ อธิบายให้ฟังแน่ ไทอียิปต์ไทอิรักมันแปลว่าจังใดว่าติ อันไทอียิปต์นี่แม่นอีหยังท่านมหา อันไทอียิปต์นี่ยามกินข้าว แนวกินอันใดดีๆ ลาวก็หยิบเอาใส่กะตาไป เอา อีแม่ลาวเป็นปานนั้นติ เขาก็เลยเอิ้นว่าไทอียิปต์ เอาล่ะ ไทอิรักเด้ท่านมหา อันว่าไทอิรักนี่ว่าหยังว่าติ จ้า อันของอยู่ในครัว บักพริกหัวหอมหมู่นั่น ลาวก็ไปลักเอา เอา ตั้งแต่บักพร้าวหล่นอยู่หลังกุฏิแท้ๆ ลาวก็ยังลักเอา ลาวบ่ขอ เขาก็เลยเอิ้นว่าไทอีรักซั้นล่ะแม่ออกเอ้ย เอาของในวัดในวานี่ต้องขอก่อนติท่านมหา อ้าว คันอยากได้ก็ต้องขอพระเจ้าพระสงฆ์ มันจั่งสิบ่เป็นบาปเป็นกรรมตั๋วแม่ออกจันดี อ้าว ขอเอาบ่บอกพระเจ้าพระสงฆ์มันเป็นบาปเป็นกรรมติท่านมหา จั่งซั้นล่ะแม่ออกจันดีเอ้ย เอา แสดงว่าอีแม่ลาวเอาไป ลาวบ่ได้ขอ ลาวบ่ได้บอกติ ลาวเอาไป ลาวเห็นลาวก็เอาไปโลด ลาวบ่ได้บอกผู้ใดจักเทื่อดอกแม่ออกจันดีเอ้ย มันสิเป็นบาปเป็นกรรมบ่ติ จั่งซั้นล่ะแม่ออกจันดีเอ้ย คันคนไปเว้าคนไปว่า ลาวก็ไปเถียงไปด่าเขาตั๋วแม่ออกจันดี สมาเว้าเป็นตาอยากอายแท้ ท่านมหาปิ่นเอ้ย อีแม่ลาวคือเป็นจั่งซั้น เอา คันจั่งซั้น คันฮู้ความจริงแล้ว จันดีสิขอลาท่านมหากลับบ้านก่อนเด้อจ้า เอาไปซะแม่ออกจันดีเอ้ย ผู้ฟังเอ๋ย จันดีมาถึงบ้าน เห็นมารดานางมันมี สิลองถามแม่ดีๆ ลาวสิตั๋วหลอกต้ม หรือเว้าบ่เรื่องจริง แม่ กาเว้า มันคือว่ายากแต่ละเพิ่นจันยศเอามาให้ท่องกะได้แม่ใหญ่เอ้ย อันจักว่าให้แม่ออกแม่ตนท่องซ้อมหนังสารพันไว้สิพาไปทอดเทียนพะนะ โอ้ย ข้อยกะว่ายากกะได้ เอ้ย มัดหมี่กะจักว่าเป็นจั่งใด เป็นตาใด เป็นตาใด ข้อใด เป็นข้อใดบุแม่ใหญ่เอ้ย แม่ โอ้ย กูละตกอกตกใจ ตาเตียนตกส่าง อีนางตกขี้ มึงมาฮ้องแฮงกะดอกกะเดี้ยแท้ กูซักเป็นโรคหัวใจอยู่ อีจันเอ้ย หากกูมามั่งลงนี่ มึงสิบ่อยู่ผู้เดียวสติเดียวเนี่ย ลูกหลานมึงมาฮ้อง ใส่แม่แฮงกะดอกกะเดียแท้ สิไปฮ้องแฮงจั่งใด ข้อยเอิ้นเจ้าตั้งหลายเทื่อ ข้าฮ้องสารพันอยู่วอนๆ แม่นเจ้าเป็นหยัง อารมณ์ดีหยัง อันแล้วมื้อนี้คิดมันจั่งใด เจ้ามามัดหมี่แม่เอ้ย โอ้ย แม่ก็เฮ็ดไปจั่งซั้นล่ะลูกหล่าเอ้ย ซ้ำมึงมาจากวัดจากวาซั้นเด้ ไปจั่งใดมึงไปวัดไปวามาแล้ว อยู่ไสกะตาได้หยังมาสู่แม่กินมื้อนี้ลูกหล่าเอ้ย ได้แนวดีๆ มาบ่ แม่เอ้ย เจ้าอย่าจะมาถามเถาะแนวหมู่นี้ ข้อยบ่ได้เอาอีหยังมาดอกมื้อนี้แม่ หา บ่เอาหยังมา เอามาคือว่าจั่งซั้นลูกหล่าเอ้ย มึงมาคือหน้าโง่ แต่มึงคือบ่ได้ใจกูกะดอกกะเดียแท้ ไปจั่งใดสิเอามาตะกับกะตาเป่าจั่งซี้ อีจันเอ้ย มึงมาโง่กะดอกกะเดียแท้ แนวกินบ่อึดบ่อยากก็อยู่วัดนั่นน่ะนาง แม่เอ้ย ข้อยสิเอามาได้จั่งใด ข้อยย่างเข้าในวัด ถามข้อยตั้งแต่ทางเข้าวัด เขาว่าถ้าอีหยิบอีลักแม่มึงบ่มาบ่ พะนะว่า ข้อยอยากอาย ข้อยบ่กล้ามาดอกแม่ เว้าใหม่เบิ่งก่อนนะ มึงว่าอีหยัง อีลักอีหยิบ ไทอีลักอีหยิบ มึงไปเบิ่งข่าวหลาย เขารบเขาฆ่ากันสติลูกหลาย อีลักอีหลานอีหยิบนั่นน่ะนาง เขาว่าถ้าอีหยิบอีลัก เอาบักพริก เอาบักแห้ง เอาบักพร้าวของวัดไปขาย แม่มึงบ่มาบ่ ว่าซั่น เขาว่าเจ้าเด้แม่ เอามึงเว้า เจ้าเว้าว่าจั่งว่าอยู่นี่ ไทอีลัก ไทอีหยิบ คนเว้าพื้นฐานขวัญกูสติ จั่งซั้น เขาเว้าเขาไปวัดนี่ เขาเว้าว่าซั่น มาสะเว้าสังว่า แต่แม่บ่ไปวัดไปวา มื้อเดียวหนึ่งพากันสุมหัวเว้าพื้นกูสติ ผู้ใดเว้าแน่ เว้าสู่กูฟังเบิ่งก่อนน่ะ แม่ใหญ่หลีคือแม่ใหญ่เขียเป็นผู้พาเว้าก่อนหมู่นั่นน่ะ เว้ามาเบิ่งก่อนน่ะ ปาดโธ่ ปาดโธ่ กูบ่ไปวัดไปวาด้ามมื้อเนี่ย สุมหัวเว้าพื้นกูว่าแม่ว่าแม่เป็นไทอีลักไทอีหยิบว่าติ เขาเว้าหมดแม่เอ้ย บ่ว่าแต่ญาติแต่โยม บ่ว่าแต่แม่ออกเทิงศาลา เจ้าบ่ฮู้ว่าผู้ใดเว้าอีก เอาผู้ใดเว้าอีก มาคือสิเก่งแท้ มหาปิ่นก็เว้าแม่ อาปาดโธ่ มหาปิ่นเพิ่นว่าจั่งใด ว่าเจ้านี่ล่ะเป็นไทอีหยิบอีลัก อันใดพอหยิบได้เจ้าก็หยิบ เจ้าบ่เคยบอกเคยขอ อันใดอยู่ในวัดในวา เปียกบักบัวหัวหอม เจ้าเอาใส่กะตาเมียหมด บ่ขอเพิ่นจักคำ ลักเอาของวัดไปขาย กูเอามาแล้วมันหนักกะบาลหัวผู้ใดบัดนี้เนี่ย มันคือสิหาเรื่องยากนำกูกะดอกกะเดียแท้ อันอยู่เหมาะๆ แม่ๆ ไปมันบ่ดีติเดียวเนี่ยลูกหล่าเอ้ย คันกูเอามามันเป็นหยังให้กูถามมึงดู มันก็บ่เป็นหยังดอกแม่ ตำรวจบ่จับดอก แต่มันสิเป็นบาปเป็นกรรม คนเว้าพื้นเจ้าแม่เอ้ย ย้านมันเป็นบาปเป็นกรรม จ้า บาปมันเป็นโตจั่งใด กรรมมันเป็นโตจั่งใดนางเอ้ย มันบ่เป็นบาปดอก มึงยังสิเว้า มันสิบาปอยู่บ่ ได้กระเทียมหัวหอมเอามาแล้ว กินบ่เบิดแม่ก็ปลูกใส่กระถาง เด็ดใส่ป่น เด็ดใส่แก้ว ไปวัดไปวาคือเก่า คันสิบาปก็สิบาปทั้งพระทั้งเณรคือกันตั๊ว กินอยู่นำกันอยู่ว่านี่ อีอันนี้มึงจั่งสิเว้าแท้ โอ้ย อันเจ้านี่เนาะ ใหญ่ย้อนกินข้าว เฒ่าย้อนเกิดโดนอีหลีแม่ อันเจ้าบ่ฮู้จักฮอดบาปฮอดบุญปานใด ปานนั้นคือว่าไปค้ำวัดค้ำวาแม่เอ้ย อากะแม่นี่ล่ะเป็นผู้ค้ำวัดค้ำวาน่ะ กูนี่ล่ะฮู้จักบุญโพด เป็นหยังกูค่อยสิบ่ฮู้จักบุญลูกหล่าเอ้ย บุญนั่นก็คือสามตัวแดงๆ เนี่ย บุญของกู กูมักแท้แน่นอน ลองเบิ่งติ คันวัดใดบอกสามตัวแม่นๆ ลองเบิ่งจักเทื่อแหน่ติ กูย้านแต่บ่มีหม่องจอดรถพุ้นตั๊ว อยู่ในภูในผากะบากบั่นไปหาตั๊ว นี่คือโตบุญของกู มึงเข้าใจบ่ โอ้ยแม่เอ้ย เอาเว้าเข้าไปแนวมันบ่แม่น มันก็สิเป็นคือเขาบอกเขาว่าละ ข้อยว่าเจ้านั่นน่ะแม่เอ้ย เว้าจั่งเว้าว่าจั่งว่า ไทบ้านไทเมืองเว้าพื้นฐานขวัญแม่เนี่ย มึงก็เชื่อคำเขาซะติ มึงสิเชื่อเขาอยู่ติเดี๋ยวเนี่ย อีจันเอ้ย บ่เชื่อจั่งใดแม่ เขาบอกให้เชื่อแล้วข้อยจั่งเชื่อแม่ มันบ่ได้เว้า ข้อยมาถามเจ้านี่ เจ้าก็เว้าคือกัน บัดทีนี้มหาปิ่นเพิ่นก็เว้า ข้อยบ่เชื่อพระสิเชื่อไผแม่ โอ้ มึงเชื่อไทบ้านไทเมือง ข้าก็เชื่อแม่ว่าเถาะ บัดนี้นะ จั่งมาส่วนหลายเด้ ส่วนหลายเด้ ใจฮ้ายนี่ แม่ใหญ่เอ้ย ลูกสาวแอบดอกบ่ดี ไปฟังคำน้อเพิ่นเว้า ลดอกเอาอังกะใจ คักละเด้อคราวนี้ ซ้ำถืกตีด้วยไม้แก่น โอ้ย หล่อนมาตีดอกบั้นท้าย รถเจ็บซ้ำอยู่วางซวง สั่งหลายเด้ แม่ใหญ่เอ้ย สั่ง ซุมปากกว้าง ซุมที่ปากบ่หวังดี ไปหาตีดอกนินทาอยู่วัดวาบ่อายบ้านนะ หาประจานคนนั้น หาประจานคนนี้ พวกบ่ดีเว้าพื้นหมู่ มีบ่บ้านเฮาแม่ใหญ่ โอ้ยเด้น้อ คันแม่นอยู่ดอกต่อหน้า ย้านเป็นบ้าได้ยำคน ดีแต่ปากหากบ่พ้น เว้าเบิ่งดอกเงาตัว มาโมหลายเด้ อยากดีมือไปตบได้ ปากจังไร ปากขี้สอ ปากสอบพอ ปากปลาแดก ย้านได้แจกข้าวแห้งให้มันยำผู้ละฝ่าย ลูกของโตกะโพดจะแม่นขี้อาย ไปหลงเชื่อดอกคำเขา แถมยังเมานำคำจ๋า เขาว่ามากะเฉยนิ่ง เขาเว้าหยังมา มึงกะมีสิริบ่ต่อปากต่อความเขาสติจันเอ้ย มึงมาโง่กะดอกกะเดี้ยแท้ จันนี่เอ้ย บ่ท้วงติงดอกเอาไว้ ลูกจันไรบ่เอาแม่ ไปซะหยังพวกปากแปร ปากกะเดะ ปากกะดง ประสงค์เว้าแต่เรื่องคน เรื่องข้าวแห้งไผกะเว้าอยู่จนๆ บ่ได้ลักขโมยเอา พวกโง่เขาปากไว สร้างบ่จาละในบางละ สร้างมาทำให้เขาม้าง สร้างบ่อายจนตัวสั่นละ แม่ใหญ่เอ้ย ข้อยบ่แม่นอรหันต์ จั่งสิอดไว้ได้ดอกใจนาย นายบ่เซา สร้างจันดี ข้อยโลดบ่อยากเว้า ไปหาเชื่อแต่คำคน ย้านอดทนบ่มีไหว ระงับใจเจ้าของไว้ จั่งหันไปเนาะจะเว้านำลูกสาวอีกเทื่อหนึ่ง อีจันดี หยังอีกแม่ มึงฟังแม่เด้อ บัดนี้กูสิบอกมึงเด้อ มึงกูนี่เพิ่งพาอาศัยบ่ได้แม่นบ่ อ้าว ผู้ใดเว้าหยังมา มึงกะซื่อได้ซ้ำต่อ มึงกะบ่สวนปากสวนคำกับเขา มึงกะบ่ได้กูจักหน่อยแท้ มึงมาคืบสั่งพ่อมึงแท้ ก็ฟังเจ้าอยู่นี่แม่ เอาเว้าไป ข้อยฟังอยู่นี่ล่ะแม่ จันนี่เอ้ย แม่กะหวังดอกเพิ่งเจ้า อย่าหาเว้าสิ่งบ่ดี แม่นกะเว้าจู้จี้ เจ้ากะอย่าหัวซา อย่าสิจาดอกคำแข็งให้อ่อนหวานบัดยามเว้า อันแนวกินกะคือข้าวอยู่วัดวา พระสงฆ์เจ้าเพิ่นบ่ห่วงละ มีแต่พวกบ้าป่วงเว้าจั่งซั้นจั่งซี้ บ่อายบ้านดอกหมู่คน เฮาบ่จนกะพอแล้ว แนวสิกินกะบ่ต้องซื้อเพิ่น ฮู้จักบ่ แนวกินอยู่วัดบ่อึดบ่อยาก บ่ได้เสียห้าเสียสิบ ซื้ออยู่ร้านค้าตัว มันก็บ่ซื้ออยู่พุ้นแม่ เอามาหลายๆ ก็อยากอายเพิ่นแม่เอ้ย อ้าว กูบ่เอา คนอื่นก็เอาคือเก่านั่นล่ะ มือผู้ใดยาวสาวได้สาวเอา ก็ยังว่านั่นเด้ เอาก็ซ่างเพิ่นเป็นหยังแม่ จันนี่เอ้ย ลองคิดเบิ่งสาเกิน ยามเอามีจั่งซี้ดอก พงเสื้อกะมากหลาย ยามจนนั่นละอ้าย ไผกะบ่หัวซา เก็บมาดอกคำแพง แม่นผู้ใดสิดูได้ ลูกต้องอาศัยแม่มารดาตน อาศัยเจ้ากะหัวอยู่นะ อ้าว คำพระเพิ่นว่ากตัญญูว่านั่น พระคุณท่านให้อ่านดู ดีและชั่วแม่กะฮู้ แต่หากว่ามันจำเป็น ลูกบ่เห็นดีนำ แต่แม่ทำมาโดนแล้ว กูเลี้ยงมึงมา พามึงใหญ่ก็ย้อนเข้าวัดนี่ตัว เข้าก้นบาตรนี่ตัว ลูกคำเอ้ย แนวว่านาบ่มีสร้าง พ่อกะตายอับปาง ถืกไฟย่างนอจูดกิน แม่อดมาตั้งหลายปี เก็บอันนั้นอันนี้กะแพงไว้เพื่อลูกสาว เงินหรือทองเป็นพระเจ้า ซื้อทุกอย่างได้สมหมาย หากแม่ตายไปคนกะจม หากว่าเป็นเศรษฐีทานนะ หน้าเบิกบานดอกเรื่องล่า ย่างไปมาคนกะทอมนะ จันดีเอ้ย จอมขวัญลูกแก้ว คันฟังแม่แล้วให้จำข้าวละ ดอกใส่ใจนั่นละเด้ ลูกหามเอ้ย น้อนั่นแหละ ให้จำเอาคำแม่บอกแม่กล่าวจันนี่เอ้ย จำได้บ่ล่ะลูก พ่อมึงก็ตายไปแล้ว บุญก็บ่ได้เฮ็ดหาจักเทื่อ ย้อนว่าเฮามันทุกข์มันยาก มันอึดมันอยากนี่ตั๊ว แม่เลี้ยงมึงมา พามึงใหญ่ก็ย้อนเข้าวัดเข้าวานี่ตั๊ว คนสิเว้าแนวใดมึงก็อย่าไปเชื่อแต่คำคนหลายลูกหล่าเอ้ย มันบ่พามั่งพามีดอก เชื่อคำคนน่ะเชื่อแม่เพีย คุณแม่เอ้ย จันดีก็บ่ได้ว่าเชื่อผู้นั้นผู้นี้ แต่ว่าผู้นั้นก็เว้า ผู้นี้ก็เว้า เขาซาเหมิดบ้านว่าเจ้าไปวัดไปวา ไปนี่ขนแนวอยากแนวกินมา อันใดที่อยู่ในครัว เจ้าก็บ่ได้ขอเพิ่น เจ้าขนมาผักบัวหัวหอมมา เจ้าขนมาบ่ได้ขอเพิ่น จันดี ผู้ใดว่า เว้านี่ กูบ่ขอ เจ้าขอไผแม่ อ้าว แม่เห็นบักพร้าวแห้งหล่นจังซี่ แม่ก็ว่า ขอแหน่เด้อ บักพร้าวแห้งผู้ใดหล่นน้อ กูก็ว่าจังซี่ กูก็เก็บเอาใส่กะต่ามาโลด เป็นหยังค่อยว่ากูบ่ขอ คำว่าขอนี่คือต้องขอกับพระกับเจ้าแม่ โอ้ คำว่าขอต้องขอกับพระกับเจ้า แม่น เอาขอกับต้นบักพร้าวก็สิเป็นหยัง บักพร้าวเด้ล่ะเป็นหน่วย มันหล่นลงมาก็สิเป็นหน่วยของบักพร้าว ขอบักพร้าวก็เออได้ ก็ว่าเออก็ได้คือเก่าน่ะ ตั๊วลูกหล่าเอ้ย เว้าเป็นตาเว้าไปหลายเนาะแม่เอ้ย โจรนี่บ่สมเจ้าเข้าวัดเข้าวา บ่สมเป็นแม่ค้ำวัดค้ำวาอีหลี เว้าจั่งใดมันบ่ฮู้เรื่องเนาะเจ้าแม่เนาะ เอาบ่ฮู้เรื่องจั่งใดก็ว่าจั่งซั้น จันดีเอ้ย แม่สิพามั่งพามีไปหน้า เชื่อแม่โลด มึงอย่าสิไปซาแต่คำคน ซุมใดมักเว้าพื้นคน ก็มันอิจฉาคนละมันค่อยเว้านั่นน่ะ มึงอย่าสิจาเว้าอีกต่อไป อำความแม่ไว้โลด แนวบ่ดีเหยียบใส่น้ำย่ำใส่ตม คนเว้าแนวใดก็ให้มึงเอาหูทวนลมไว้ มึงเข้าใจบ่ เลือดแม่ต้องเข้มข้น บัดนี้นา เพิ่นว่าบุญบาปนี่มีจริงคือเพิ่นว่า คำสอนศาสดาพระสัมมาพุทธเจ้า สอนไว้นั้นแม่นจริง ยายเอ้ยนา เมียอย่าอยู่นิ่ง นิ่งยามเข้าวัดฟังธรรมนา เรื่องบาปกรรมทำเวร ถ้ายังนี่สิดีได้นา เพิ่นตรัสสอนเอาไว้ในคัมภีร์ดอกมีว่า กัลยาณี กัลยาณัง ปาปะกาลีจะปาปะกัง ไผทำดีก็ได้ดี ไผทำชั่วก็ได้ชั่ว พระองค์เจ้าเปิ้นว่ามานา ไผประพฤติที่หยาบช้า สิได้รับผลของกรรม ไผทำบุญทำทานสู่สวรรค์เมืองฟ้านา ส่วนว่าจันดีหล่าคะนิงน้ำแก้วอีแม่ ละแม่เอ๋ย เจ้าก็เฒ่าแก่แล้ว สมควรฮู้อยู่แก่ใจนา เรื่องบาปบุญมันซ่อยกันบ่ได้ คันไผหากทำลงนา มันเจาะจงไปนำฮอดมื้อตายไว้สิ้นนา บ่บินลงมาใต้อบายภูมิชั้นต่ำ ทรมานทรกรรม อยู่บ่เลิกบ่แล้ว เวียนไว้ตอบสนองดอกแม่เอ้ยนา บ่ทันตายก็เลยป้องให้เห็นอย่างทันตานา ทรมานกายใจทุกข์บ่ไหวมาลัยสิ้นนา ตาเคยสิ้นที่ทำไว้ความตายใจจึงสร้างต่อ ได้ทอดได้บ่มีพอโลภโกรธหลงเขาบีบคั้น โลดหันปิ่นอยู่จังเกียนดอกแม่เอ้ยนา คำที่ลูกอันเอื้อนเตือนอีแม่ย้อนหวังดี บ่ให้มีราคีสิ่งบ่ดีกับเจ้านะ สมกับเป็นคนเฒ่า คนที่เขาดอกเว้าว่า ผีอยู่ดินอยู่ฟ้าก็คงย่องพองเสริมนะ บ่แม่นลูกนี่เพิ่มเติมคำเว้าดูหมิ่น มือถือสากปากถือศีล ย้านหมู่คนเขากล่าวเว้า ตนเจ้าสิหม่นหมองดอกแม่เอ้ยนะ ลูกจันดีขอร้องให้เซาสาอย่าทำต่อ ข้อยกะแฮงบ่มีพอ มีแต่ตนแม่เจ้า มโนเศร้าสิเก้าหมองดอกแม่เอ้ยนะ ข้อยเว้าข้อยว่าข้อยก็หวังดีกับเจ้าล่ะแม่เอ้ย ข้อยว่าบ่อยากให้เจ้าเป็นบาปเป็นกรรม ข้อยก็อยู่กับเจ้าสองคน พ่อก็แม่นบ่มีแม่เอ้ย ก็ย้อนว่าฮักเจ้านั่นล่ะแม่ บ่ข้อยซังเจ้าเด้แม่ คันฮักกูก็ฟังความกูนะ ตั๋วมึงสิไปเชื่อหยังคำคน คนสิเว้าแนวใดก็ตามแต่ ให้เอาหูทวนลม เข้มข้นไว้ไปยังเลียดกูนั่นน่ะ อีอันนี้ ละแม่เอ้ยแม่ จันดีอยากอายพี่น้อง เพิ่นเหลียวเบิ่งเป็นตาเดียว แม่นั่นเดียวทั้งผิด คิดให้ดีเด้อเจ้านะ ลูกอยากอายคนเว้า คันแม่เซากะสิส่วง ยากครอบว่าเป็นห่วง จึงได้วอนแม่เจ้าพระพรหมแก้วให้คิดดูดอกแม่เอ้ยนะ คุ้มใดๆ เพิ่นก็ฮู้ไปทั่วหัวละแหง เรื่องมันแดงอยู่ทางวัดให้แม่ตัดเซาไว้นะ ลูกพอให้กินได้ลงไปไทยรับจ้างเพิ่น ขอส่งเงินให้แม่เจ้าแต่เซาถอนเรื่องวัดวานะ อย่าถลำไปหน้าคนสิซาไปไกล ฮู้ฮอดใสกะอายคน ข้อยบ่ทนแนวนั้นนะ สารพันไขสี บ่อนที่ลูกหวังดี เมธีท่านให้ฟังต่อ โอ้ เวียลงเพียงส่ำนี้ ตอนหน้านะ จั่งคอยฟังสั่นดอกนานะ อีแม่เอ้ย โอ้ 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 โอ้ย น้อ แม่เอ้ย เรื่องบ่ดีข้อยขอร้องขอวอนให้เซาก่อน ตอนนี้เพิ่นนั่นเว้า ชาวบ้านเพิ่นกล่าวขวัญ แม่อย่าเฮ็ดอีกเด้อแม่เด้อ จันดีอย่าอายคน ย้านเจ้าเป็นบาปเป็นกรรมแม่ เอาผู้ใดสิว่าแนวใดกูบ่สนใจ เพราะไงดอกลูกหล่า กูบ่ฟังผู้ใดทั้งสิ้น อ้าว กูสิไปงึดไปง้อเฮ็ดหยัง กินข้าวอยู่เฮือนเฮาตัวนางเอ้ย หากินเจ้าของเอง มึงสิไปสนใจเฮ็ดหยังคำคนน่ะ ลูกหล่าเสียแม่ไว้โลด แม่เอ้ย มันก็แม่นอยู่ดอก กินข้าวอยู่เฮือนเฮา บ่ได้กินข้าวนำเพิ่น อันไปวัดนั่นจันดีก็บ่ว่าดอกแม่ แต่ไปเจ้าอย่าขนมาคักหลาย อันใดบ่ได้ขอเพิ่นก็อย่าเอามา เจ้าไปได้ แต่อย่าไปเอาของวัดของวามาแม่ อ้าว มันดีพอแฮงแล้วตั๊ว อีอันนี้ได้อันนั้นแน่ อันนี้แน่ กูเอามาจั่งซี้ กูก็เอามาขายข้าวแห้ง 5 บาท 10 บาท พอได้ซื้อยาทันใจ พอได้ซื้อพารา พอได้ซื้อปลาทูป่นไปวัด มันก็ดีพอแฮงแล้วตั๊วลูกหล่าเอ้ย พระเพิ่นตากไว้ก็ตากไว้ให้แม่ออกนั่นล่ะไปขายน่ะ มึงอย่าสิเว้าหลายเถาะ ขวดน้ำหมู่นั่นลูกหล่าเอ้ย กองเอเล่อยู่ แม่ก็เอาไปขาย มันก็ดีพอแฮงแล้วตั๊ว ได้เป็นเงินเป็นคำ ได้เงินมาแล้วก็ซื้อพริกซื้อเกลือซื้อปลาแดกปลาร้าเข้าวัด เฮ็ดแก้วเฮ็ดหยังสู่พระกินคือเก่า มันบ่เป็นบาปดอก กูนี่ตั๊วจั่งสิได้บุญหลายกว่าหมู่น่ะ ลูกหล่าขนขยะออกจากวัด มึงบ่ฮู้จักติ แม่เอ้ย เว้าจั่งใดเจ้าก็บ่ฟังเนาะแม่ เอ้า คันจั่งซั้นข้อยขี้คร้านเถียงกับเจ้า เถียงกับเจ้าข้อยบ่มีมื้อชนะดอกแม่ เอ้า คันจั่งซั้นข้อยสิลงไปตรงไฮ่ตรงนาหาเฮ็ดเวียกเฮ็ดงาน ข้อยขี้คร้านเถียงกับเจ้าแม่ เอ้ มึงบ่ต้องมาเถียงกับกูดอก กูเป็นแม่มึง เถียงจั่งใดมึงก็บ่ชนะกูดอก อีจันดีเอ้ย เบิ่งแน่ติแม่ใหญ่เอ้ย เว้าบ่ทันได้ฮู้เรื่องกันซ้ำ ลูกสาวมันละรำคาญข้อย มันละหนีไปไฮ่ไปนา มันละหนีลงท่งลงท่าแล้วแม่ใหญ่เอ้ย ไปก็ตามแต่มันเถาะ ลูกผู้เดียวหนึ่งจั่งแม่นเว้ายาก แม่ใหญ่เอ้ย บ่ได้อกบ่ได้ใจ ถ้ามันได้ครึ่งข่อยจักหน่อยเนาะ โอ้ย ข่อยว่าบ่ได้อึดบ่ได้อยาก แม่ใหญ่เอ้ย เอ้ย แล้งก็บ่อึดข้าว ท่วมก็บ่อึดข้าว แม่ใหญ่เอ้ย ข้าวข่อยได้ปีละ 4 สอบ แม่นปีแล้งปีท่วมก็ได้นา บ่มีหลายดอก แม่ใหญ่ ส่ำผืนสาดนี่ล่ะ ปีหนึ่งได้ปีละ 4 สอบ ข่อยได้ขายทุกปี ปีละ 3 สอบ สอบเดียวข่อยก็นึ่งบ่เบิด แม่ใหญ่เอ้ย นึ่งมื้อละถ้วยน้อยนี่ล่ะ แม่ใหญ่ พอได้เอาไปวัดแต่ในมื้อละปั้น แต่ว่าข่อยเอามาน่ะ เอ้ย อุ่นกินฮอดแลง ไว้ถ้าเกียฮอดหมู เกียฮอดหมา โอ้ จั่งแม่นมันคุ้มคักคุ้มแน่ แม่ใหญ่เอ้ย แต่ว่ามื้อคืนนี่บัดนี้เนี่ย ข่อยสิเว้าเรื่องความฝันสู่ฟังเด้อ แม่ใหญ่กัว แม่ใหญ่แพงเอ้ย แม่ใหญ่ร้อยเอ้ย มื้อคืนนี่จั่งแม่นฝันดีคัก จั่งแม่นฝันดีแน่ แม่ใหญ่เอ้ย โอ้ย ข่อยจั่งแม่นนอนหลับฝันดีกะดอกกะเดี้ยนี่บ่ บุญสิมาค้ำมาสูนี่ แม่ใหญ่ ข่อยว่า ข่อยบ่เคยฝันจั่งซี้จักเทื่อ แม่ใหญ่เอ้ย จั่งใดฝันว่าจั่งใด ตีเลขให้แน่เด้อยายเด้อ ผู้ใดตีแม่นมื้อเนี่ย แม่ใหญ่จดเตรียมสมุดและปากกาไว้บัดนี้เนี่ย ฝันว่าจั่งใดบัดนี้ มื้อคืนนี่ฝันว่าช้างไล่คุมควายพะนะ หมู่เจ้าว่ามันสิเป็นเลขหยังแม่ใหญ่ มื้อนี้ก็ 15 มื้ออื่นก็ 16 แล้ว บ้า มันก็สิแม่นแต่ข่อยคิดว่า แต่เฒ่าเก่าโบราณเพิ่นว่าคันฝันเห็นช้างคนสิเว้าพื้นทานขวัญ จะได้แม่นบ่แม่ใหญ่ มันเป็นสัตว์ใหญ่สัตว์โต ข่อยว่าฝันเห็นช้างสัตว์ใหญ่สัตว์โต ช้างเป็นคู่สร้างคู่บารมีเนาะ ของประเทศไทยเพิ่นว่าจั่งซั้น สมัยสยามเอารูปช้างเฮ็ดธงชาติ มันเป็นของใหญ่ของสูง มันต้องอยู่เลขสูงคักๆ ข่อยว่าแม่นบ่แม่ใหญ่ หมู่เจ้าว่า ช้างนี่มันต้องมีเก้า บัดนี้ควายมันต้องมีสี่ขา ข่อยต้องว่า 4994 4994 คักๆ ล่ะงวดนี้ มึงเถาะ มึงขอมื้ออื่นนี่แม่ใหญ่เอ้ย ข่อยสิทุ่มแม่มันคักๆ ล่ะบัดนี้เนี่ย แต่ว่าฝันดีจั่งซี้แม่ใหญ่ มันคือมีปาหันแต่บัดนี้เนี่ย ปัญหาอีหยังวะติ สิเอาเงินใสล่ะซื้อเลขบัดนี้แม่ใหญ่เอ้ย มาคิดยากแต่บ้า คิดไปคิดมาข่อยก็สิใช้ลูกไม้เก่านี่ล่ะ พระองค์ใดมาอยู่ก็ได้แม่ใหญ่ ข่อยก็ค้ำอาจารย์มหาปิ่นได้ โอ้ หลายเดือนแล้ว ตั้งแต่มาอยู่นี่ก็ได้แม่ใหญ่เอ้ย ข่อยก็สิไปล่อยืมเงินพระนี่ล่ะ แม่ใหญ่เอ้ย บัดนี้นะแม่นบ่ ข่อยเคยได้ไม้นี่แม่นบ่แม่ใหญ่ ข่อยก็สิเอาไม้เก่านี่ตั๋ว มันสิไปไสเสีย ข่อยค้ำรับรองว่าเพิ่นจานยาคูบ่กล้าขัดข่อยก็แล้วกัน แล้วข่อยต้องสร้างเรื่องสร้างราวแม่ใหญ่เอ้ย สร้างเรื่องสร้างราวว่าจั่งใด เพราะว่าสิตั๋วเพิ่นจานยาคูว่าลูกสาวส่งไปเรียนซั้นเด้แม่ใหญ่ เปิดเทอมแล้ว เงินค่าเทอมบ่พอ ข่อยก็สิว่าจั่งซี้ เพิ่นก็สิบ่กล้าขัดดอกติ แม่นบ่หมู่เจ้าว่าแม่ใหญ่ จั่งซั้นตั๋วบ้า คันคิดได้จั่งซั้นแล้วยายเอ้ย พอรุ่งเช้าขึ้นมายายบุญมี ก็คิดนำความฝันเมื่อคืนนี้ แต่กลัวติดขัดเรื่องซื้อหวย เพราะหวังรวยในทางลัด เมื่อถึงเช้ามาก็แต่งสำรับอาหาร ไปวัดเพื่อจะถวายท่านมหาปิ่น ก็มีนาการะครั้งนั้นแหละ บัดนี้จะกล่าวฝ่ายมหาปิ่น ในขณะที่จัดแจงอาสนะอยู่บนศาลา สายตามองไปเห็นยายบุญมี จึงเผยวจีออกไปว่า อ้าว มาจั่งใดน้อ โยมแม่บุญมีเอ้ย คือมาแต่เช้าแท้แม่บุญมี จ้า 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 ว้าย มาจ้าจ้าแฮงจ้ายาวแท้แม่ออกเอ้ย คันมาแต่เช้าก็ให้จ๋าให้จ้ายาวๆ แน่เถาะเจ้าค่ะ อันมาแต่เช้าแต่เดิกปานนี้ ข่อยบ่ทันได้ทำวัตรอยู่แม่ออกเอ้ย เอา บ่ทันได้ทำวัตรอยู่ เออ เอา คันบ่ทันได้ทำวัตรก็ดีล่ะ ให้ผู้ข้าทำนำแน่เพิ่นจานยาคูเอ้ย ว้าย บ่ได้ดอกแม่ออกเอ้ย โยมเพิ่นสิว่า เพิ่นสิมาเห็นอยู่นำกันสองคนบ่ได้แม่ออกเอ้ย เอา เว้าจะเว้าว่าจะว่า พระกับโยมเนี่ยอยู่สองต่อสองนำกันบ่ได้ ย้านคนเว้าคนว่า เออ แม่ออกเป็นผู้หญิง ส่วนอาตมาเป็นผู้ชาย คนสิมาเห็นมันสิบ่ดี ไปถ่าอยู่ศาลาพู้นเด้อแม่ออกเอ้ย เอา ถ่าอยู่ศาลา เ เอาไฟศาลาก็คือบ่เปิดแน่ เพิ่นจารย์ยาคู มาคือมืดอื้อคือ มาเป็นตาย้านผีหลอกแท้ เพิ่นจารย์ยาคู อ้าว ก็พอดีกับเจ้ามา ก็ไปเปิดถ่าซะเป็นหยัง แม่ออกบุญมีเอ้ย เอา กันจั่งซั่น เพิ่นจารย์ยาคูว่าจั่งซั่น แม่ก็สิไปเปิดไฟศาลา ไปกวาดศาลาถ่าเด้อ คันกวาดเรียบร้อยแล้ว แม่ก็สินั่งเซาพัก นอนถ่าอยู่เสาศาลาล่ะ คันจั่งใดจั่งหนึ่ง คันแม่หลับก็ปลุกแน่เด้อ เพิ่นจารย์ยาคูเด้อ บัดนี้ฟังม่วนบ่ล่ะพี่น้อง โยมพ่อแม่ทั้งหลาย ผู้ใจหมายมาฟังธรรมและอีสานในวันนี้ เจ้าว่าหลานขอไขสิ นำเอาสิ่งที่ดีๆ มาฝาก กะโยมท่านศรัทธาท่านในมื้อนี้ ให้ดีล้นคู่สู่คน ในตอนนี้จอจอกคนตามเรื่องนิทานธรรม กล่าวถึงยายบุญมี หลับอยู่เสาศาลาน้อย ถ้ายกใจกะค่อยเอิ้น แม่บุญมีนางมันมี มาเฮ็ดหยังอยู่นี่ นำเจ้าพาสูง ฉันก็เลยบอกจวง เฮามาฮอดแต่ 6 โมง ใจประสงค์แนวใด ฝ่ายฉันบ่จักฮู้ ปลุกเบิ่งดูละตนเจ้า ฉันบ่เอาย้านเฮาด่า ถ้ายกกะบ่กล้า พาไหว้พระเรียบร้อย ศีลห้ากะลาไป แม่บุญมีหากบ่ได้ศีลนำหมู่ย้อนข้าลาม หมู่เพิ่นกลับคืนเมือฮอดเฮือนซานแล้ว เหลือแต่ตนแก้วยายบุญมีส่งจานนี้ มาทำบุญมื้อนี้ ศีลห้ากะบ่ได้ แม่ยายเอ้ย เพราะเหล่านั้นบ่ประสงค์ น้ำไหลไหลหยาดฟ้า ลงพื้นที่ศาลา ก็เลยจะทั้งปลุกลุกถ้าแม่โยมบุญมีเจ้า ฟ้าวไปหากินข้าว กะเหมือนซานมันสิบ่าย เดี๋ยวนี้สายมาแล้ว ยายเจ้าให้ด่วนเมือ อย่าสิข้าแต่เยืดเยื้อ ลุกขึ้นแน่อย่านอนหลับ หมู่เขากลับคืนเฮือน จนฮอดเฮือนซานแล้ว พอปานกินเหนียวขาด กันหลายแนวแต่เว้าว่า ลุกขึ้นเด้ออีแม่ป้า ลูกคอยท่า ว่าอยู่เฮือนนั่นดอกนา ศรัทธาอยู่ แม่บุญมีเอ้ย เอาตื่นเถอะแม่ มันบานแล้ว เอามานอนกลางเดือน ตื่น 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 โอ้ย มาปลุกกูกะแฮงกะดอกกะเดี้ย แต่เพิ่นจานยาคูเอ้ย เอา ตื่นขึ้นแล้วคือบ่มีผู้ใดจักคน คือมีแต่ศาลาเปลี่ยนเป่า แต่บัดนี้เพิ่นจานยาคูหมู่ไปไสเบิดล่ะเพิ่นจานเอ้ย กำลังนอนหลับดีๆ อันไทบ้านเพิ่นรับศีลรับพรแล้วก็เมือเบิดแล้ว มีตั้งแต่เจ้าผู้เดียว ไผปลุกก็บ่ตื่น แม่ออกบุญมีเอ้ย เอา อังซั่นเพิ่นจานยาคูคือบ่ปลุกแม่แน่ เพิ่นจานยาคูคือบ่ปลุกแม่มารับศีลรับพรนำเพิ่นแน่ อ้าว อาตมาบอกถ้ายกปลุกก็บ่มีคนกล้าปลุก เขาย้านเจ้าด่า แม่ออกเอ้ย อ้าว ผู้ข้าสิด่าจั่งใด ผู้ข้ากำลังนั่งสมาธิ กำลังเข้าฌาน ผู้ข้าบ่ด่าดอกเพิ่นจานยาคูเอ้ย มันแม่นบ่ล่ะแม่ออกเอ้ย น้ำลายไหลมาคือบ่ฮู้จักเช็ด ดแหน่ เอาแม่นอยู่ติ มาซังเว้าซังว่า แต่น้ำลายแม่ออกอีหลีสติเดียวเนี่ยเพิ่นจาน อ้าว ก็เหลียวเบิ่งติแป้นศาลาเหลี่ยมม่งๆ แล้วนะ อาปาน มันแม่นอีหลีตัวเนี่ยเพิ่นจานยาคูจังซี่ แต่เพิ่นเอิ้นว่าหลับเลิก มันได้ยานเลิกจังซั่นล่ะเพิ่นจานยาคูเอ้ย เอาสวยแล้ว เมือสาแม่ออกเอ้ย บ่สิแม่เมียกลับ หาเบิ่ง อันไหนอีก เพิ่นจานยาคูเอ้ย ก่อนสิเมียไก่แม่เว้านำจักคำแน่ เถาะผู้อื่นเพิ่นกะกลับไปเฮียนไปซานหมดแล้ว คือจังซี่ดอก อันไหนเว้ามาเบิ่งก่อนนา แม่ว่า ว่าจังไหน โอ้ มาคิดอยากตายแท้เนาะ คันสิเว้าก็ได้ จังซี่เสด็จอันเนี่ย คุณลูกมาหาเอ้ย เว้ามาเบิ่งก่อนนา คันซอยได้อาตมาก็สิซอย คันซอยบ่ได้ก็ซอยบ่ได้ คันละแม่ออกเอ้ย อ้าว อันที่แม่สิเว้านำคือว่าเดี๋ยวนี้นั่น แม่นี่ส่งลูกสาวเรียนหนังสือเสด็จเพิ่นจานยาคู เดี๋ยวนี้นั่นก็เปิดเทอมแล้ว แม่ก็ไป ธ.ก.ส. เรียบร้อยแล้วล่ะ ไปเฮ็ดเซ็นเงินกู้ไว้เรียบร้อยแล้ว แต่ว่าอาทิตย์หน้าเขาค่อยสิเบิกให้ ค่อยสิมีงบออกมาสันเด้ แม่หาเงินบ่ทันสันเด้ เดี๋ยวเนี่ยเพิ่นจานยาคู เว้าจังเว้าว่าจังว่า คือว่าจังซี่สันดอก ว่าจังไดเว้าเบิ่งก่อนนา แม่ว่าสิมายืมเงิน แม่นหยังเกาะ แม่ว่าสิมายืมเงิน ยืมเงิน จ้า เอา คันยืมหลายปานใดล่ะแม่ออก โอ้ อยากฮู้ว่ายืมหลายปานใดว่าติ ทางครูเขาบอกว่า ค่าเทอมปีนี้ มันใกล้สิจบแล้ว มันปี 4 แล้ว เพิ่นจานยาคูเอ้ย แม่ว่าสิยืมจัก 35,000 สันเด้เดี๋ยวนี้ เอาเท่าใดเกาะ 35,000 35,000 จ้า เอาค่าเทอมมันแพงปานนั้นติแม่ออก อ้าว เรียนปริญญาตรี มหาลัยเอกชนมันก็แพงล่ะเพิ่นจานยาคูเอ้ย จักสิแม่ไปคิดต่อผู้ใดสันเด้เดี๋ยวนี้ เพิ่นจานยาคูเอ้ย แม่ก็เป็นแม่หม้ายผัวตายหนีจาก มาอยู่ร่วมบ้านร่วมเมืองคนซื่อๆ ได้อยู่บ้านมูลนาคก็ได้ แม่มาเป็นไพร่เพิ่น จักสิคิดต่ออาศัยผู้ใด ก็คิดเห็นตั้งแต่คุณลูกมาหาที่แม่ค่ำเช้าค่ำเพ็ญนี่ล่ะ พอสิให้แม่หยิบแม่ยืมบ่ คันบ่มีจังซี่ลูกสาวแม่ก็สิบ่ได้เรียน เสด็จเพิ่นจานยาคู มีบ่ มีเท่าใด เอาเว้าสู่แม่ฟังหมดกะนะ มีบ่ อันเรื่องเงินอาตมาก็พอสิมีอยู่ดอกแม่ออกบุญมีเอ้ย มีหลายส่ำใดเงินเพิ่นจานยาคูน่ะ อยู่นี่ก็สิมีอยู่ดอก 5,000 นี่ล่ะ เอาเฮ็ดจั่งใดก็สิได้ตื่มอีกจัก 30,000 หั่นน่ะ หาใส อันเงินมันก็พอมีพอสิได้ใช้อยู่ดอกแม่ออกเอ้ย แต่ว่าเงินส่วนโตนี่เพิ่นจานยาคูนี่มี 5,000 แต่ว่าอีก 30,000 นี่สิหาใสให้แม่ล่ะเพิ่นจาน คันแม่ออกบุญมีสิเอาอีหลี อาตมาก็พอสิหยิบสิเอาให้ได้อยู่ดอก แต่ว่ามันเป็นเงินกลางของวัดแม่ออกเอ้ย เพราะเว้าจะเว้าว่าจะว่านี่เป็นเงินสงฆ์ เงินหยังแม่ก็บ่ว่าดอกว่าแต่ได้ มันเป็นเงินกลางแล้ว บัดทีนี้แม่ออกเอ้ย จ้า เจ้าสิยืมจักมื้อ เอาบ่ให้เกิน 7 มื้อดอก คัน ธ.ก.ส. เขาอนุมัติเนี่ย แม่สิไปรับปึ๊บจ่ายปั๊บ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  แล้วเพิ่นจานยาคูเอ้ย บัดนี้เว้าจังเว้าว่าจังว่า 7 มื้อ 7 วันจังซี่เพิ่นจานยาคู สิให้แม่ยืมอยู่ดอกว่าติ คัน 7 มื้อ 7 วันนี่มาคืนมาใส่ไว้ อาตมาก็สิให้ได้อยู่ดอกแม่ออกบุญมีเอ้ย บัดนี้ อันไหนอีก สิคิดดอกคิดเบี้ยนำแม่หลายปานใด จั่งใดก็ว่าเอาโลด แม่บ่ว่าดอก อันดอกอันเบี้ยนั่น แม่น อาตมาบ่เอาดอกแม่บุญมีเอ้ย ลายศอกลายเซ็นสัญญาอันใดให้แม่ได้เซ็นบ่ อันลายศอกลายเซ็นอันนั้นก็บ่เป็นหยังดอก จั่งใดเจ้าก็เป็นแม่วัดแม่วาอยู่แล้ว เจ้าก็เป็นคนบ้านนี้แล้ว คงสิบ่หนีไปไสดอกแม่ออกบุญมีเอ้ย เอา มันก็แน่นอนอยู่แล้วล่ะเพิ่นจานยาคูเอ้ย เว้าจั่งว่าลายลักษณ์อักษรลายเซ็นอันใดก็บ่ต้องเซ็นดอก แค่ 7 มื้อ ให้เอามาคืนแท้แน่นอน ก็บ่มีปัญหาดอกเพิ่นจานยาคูเอ้ย อนุมัติ ธ.ก.ส. เขาอนุมัติปึ๊บ แม่ก็สิมาจ่ายปั๊บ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  นับอยู่หน้ากุฏิโลด เพิ่นจานยาคูเอ้ย ไม่มีปัญหา เชื่อบุญมีโลด จั่งซั่นก็ให้มันได้เด้อ แม่ออกบุญมีเอ้ย ทายกเขาสินำหาเงิน เขาสิว่าอาตมาเอาเงินไปใช้เล่นเด้ แม่ออกบุญมีเอ้ย ย้านว่าพระกินเงิน แค่ 7 มื้อ 7 วันส่ำนี้ ลายลักษณ์อักษรหมึกลายเซ็นก็บ่ต้องดอกว่า ติ ขออย่างเดียวอย่าปากไปปากมา อย่าเว้าให้แม่ใหญ่ร้อยแม่ใหญ่เครือได้ยินนำ ว่าติ มันสิยาวไปหน้า ไทบ้านสิฮู้นำ เก็ดมื้อให้ฟ้าวนำมาส่งว่าแหม จั่งซั้นล่ะแม่ออกบุญมีเอ้ย บัดนี้นะ แม่ใหญ่เอ้ย ฟังเบิ่งแผนการร้าย ออกอุบายเอ้ย ยังตวนเทียนนะ คุณโยมเอ๋ย ฟังบทของยายมี ดวงความดีรอขึ้นหน้า ย้อนฉันกล้าดอกกว่าไผ อันความหวังที่ตั้งไว้ สิสมดังกะใจหมายแน่บ่ดี เบิ่งลวดลายบทละคร ตอนแม่บุญมีเกี่ยว แม่ใหญ่เอ้ย เว้าคำเดียว เป็นเงินกรอน มาลาบปากบุญมีกระดอกกระเดียแท้ แม่ใหญ่เว้าคำเดียวก็ได้เป็นเงินก้อน แม่ใหญ่เอ้ย เว้าคำเดียวเป็นเงินก้อน มาสะออนเจ้าของนี่ นี่ละเนาะ ปากของแม่บุญมี กินพริกเกลืออยู่ซุมื้อ เรื่องความเว้าหากแน่เก่ง โยมผู้ฟังที่นั่งนิ่ง อย่าสะเว้าดอกกันหลาย ประเดี๋ยวมันสิบานปลาย กายเกินดอกถึงบ้าน แต่เมื่อวานลูกสาวข้า ยังมาเถียงเลี้ยงบ่แม่น สิพาโยม บ้านมุ่นนาคนี่เด้อ ไปเก็บผักแว่น ไว้ตากินเด้อ คันแม่ป้า สิพาหมู่เจ้าต้มมา ข้อยสิพาต้มพระแม่ใหญ่เอ้ย มื้อนี้ โอ้ย แม่ใหญ่เอ้ย ความตั้งใจนั่นนา ข้อยอยากได้เนาะเป็นแสน แงนดูโตคันยืมหลาย ย้านบ่มีเงินใช้ ตัดสินใจสิลองเว้ายืมมา จักสามดอกหมื่นกว่านะ ย้อนว่าครูเขาบอกมา ว่าให้ยืมส่ำนี้จั่งสิได้ดอกเล่าเรียน เว้าไปหลายย้านมันเคลื่อน ย้านมันเปลี่ยนบ่ถึงจุด เว้าไปมาบ่มีสด โลดไปบัดเบิดมื้อ หือย้านเสียบ่คืนให้ คันสงสัยให้เว้าเบิ่ง มาเอ้ย บ่ต้องย้านเสียเปล่าเด้อ เปิ้นจานมาหาเอ้ย เออ เอาไปซะ เอาไปให้ครูให้ลูกได้เรียนซะแม่ออกเอ้ย โอ้ย มาเอ้ย แม่บุญมีคนใจเถิง ยืมต่อได้ ได้ส่ำนั้น เสียทั้งต้นพร้อมดอกปลาย ดอกแม่กะสิให้ ต้นแม่กะสิให้ บ่เอาแม่กะสิให้คือเก่าล่ะเปิ้นจานเอ้ย เอาดีแล้วแม่ออกบุญมีเอ้ย มาเอ้ย เว้าบ่อายดอกนา คุณมาหาถ้าสิซอย เอาเหลือใส่ข้าน้อยสาบานไว้ต่อมาหา บ่แม่นถ้าดอกนา ย้อนความว่ามาหลายที บ่อนใดดี บ่อนใดผิด บ่อนใดขวาง แม่ก็ไปสาบานมาหลายครั้งนะ แต่ว่าแม่ก็ยังอยู่เดี๋ยวนี้ บ่ทันตายดอกจักเทื่อ ให้แม่สาบาน แม่ก็บ่ย้านหม่องเข็ดหม่องขวางบ่ได้ แม่ไปสาบานมาเบิดแล้ว โอ้ย บ่ต้องมาสาบานดอก เอาเงินไปให้ครูโลดแม่ออกบุญมีเอ้ย มาเอ้ย แม่จึงกล่าวเอาต่อหน้ามาหาท่านผู้เจริญนะ คันบ่เชื่อให้เอิ้น แม่ใหญ่บุญมีปากสำมาเจะ มาเจะ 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 มาเจะโลดเถาะ คันบ่เชื่อแม่นั่นสิว่าแม่ใหญ่บุญมีปากสำมาแกะกะเว้าโลด แม่บ่เครียดดอก ไปซะแม่ออกบุญมี เออ แม่สิยินยอมรับ คันแม่นจริงคือคำเว้า แม่นี่เป็นคนเฒ่า ตัวบ่เป็นคือคนหนุ่ม ผู้เฒ่าเนี่ยผู้ใดก็ ก็เสีย แม่เป็นผู้เฒ่าแม่ตั๋วบ่เป็นดอกเพิ่นจานเอ้ย ก็ย้อนว่าเฒ่านี่ละอาตมาจั่งเชื่อใจแม่ออกบุญมีเอ้ย จ้า ก็ดีแล้วล่ะเพิ่นจานเอ้ย จานมาเอ้ย 35,000 เงินของเจ้ากะสิบ่ให้ตกหลุม รับรองบ่ต้องกุ้มทางด้านกะเรื่องเงิน อีกบ่เกิน 7 มื้อสิเอามาส่งคืน แม่สิเอามาคืนซองนะ ยากเอ้ย ทั้งเงินต้นและดอกเบี้ยบ่เหลือค้างละ แต่อย่างใดนั่นละเด้อละ ยากเอ้ย โอ้ น้อ นั่นแหละ เพิ่นจานมาเอ้ย เชื่อแม่โลดเด้อ คันเพิ่นจานมาให้แม่ยืมจั่งซี้แล้ว รับรองว่าแม่นี่เป็นคนเฒ่าตั๋วบ่เป็นคือคนหนุ่ม 35,000 สิบ่ให้ตกหลุม รับรองว่าแม่ต้องใช้ บ่ต้องกุ้มเรื่องเงิน แม่สิใช้ทั้งดอกทั้งปลาย เพิ่นจานนะเอ้ย คันบ่เชื่อแม่สาธุเด้อ ต่อหน้าพระประธาน ต่อหน้าพระโบสถ์ คันแม่ใหญ่บุญมีเอาเงินไปแล้ว คันบ่ใช้เพิ่นจานมาหาปิ่นให้ผู้ข้านี่ปากเปื่อยปากเน่าปากโป่งให้ตายภายใน 7 มื้อ 7 วันโลดเด้อ สาธุ เทวดาหัวกุด เทวบุตรหัวขาด สาธุ เสียผู้ข้าไป บัดนี้ บ่ต้องไปสาบานปานนั้นดอกแม่ออกบุญมีเอ้ย ฟ้าวเอาเงินไปให้ครูนั่น ให้ลูกเจ้าได้เรียนพุ้นแม่ออกบุญมีเอ้ย เอาแม่ก็ย้านเพิ่นจานยาคูบ่เสียอกเสียใจเนาะ เพิ่นจานยาคูเอ้ย แม่นว่าแม่สาบานไปแล้วจั่งซี้ แม่ก็บ่ตื่นตกใจดอก หม่องใดว่าเข็ดว่าขวาง คนย่างกายป่าไม้ ผีไฮ่ผีนาแล่นตำต้อง ปากบิดปากเบี้ยว เจ็บไข้บ่สบาย อีบุญมีแข็งกว่าผี อีบุญมีผีบ่อยาก คันมันเก่งแท้อีหลีแม่ตายตะโดนแล้ว หม่องเข็ดหม่องขวางน่ะแม่ไปสาบทสาบานเบิดแล้ว ให้อุ่นใจโลด 7 มื้อเด้อเพิ่นจานยาคูเอ้ย แม่สิเอามาคืนให้เด้อเพิ่นจานยาคู สินับปั๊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 บอยู่หน้ากุฏิให้โลดล่ะเพิ่นจานเอ้ย เอาไปซะแม่ออกบุญมีเอ้ย คันแม่นครบ 7 มื้อแล้ว อย่าลืมเอามาส่งมาคืนเด้อแม่ออกบุญมีเอ้ย เมื่อแม่บุญมีได้เงินตราจากท่านมหาเรียบร้อยแล้ว ก็ดีอกดีใจก็จะตรงแนวไปที่บ้านของตนแม่ใหญ่เอ้ย นี่ล่ะปากกินพริกปากกินเกลือแม่ใหญ่เอ้ย เว้าคำเดียวเป็นเงินก้อนจั่งแม่นดีให้เอาหนี้แม่ใหญ่เอ้ย ปากผู้ใดสิดีส่ำแม่บุญมีเฮียนี่ เว้าเล่นๆ ได้ทองว่า 35,000 เฮ็ดจั่งใดบัดนี้เนี่ยแม่ใหญ่เอ้ย คันไปบ้านแล้วจั่งซี้ คันอีจันดีฮู้ว่าข่อยไปยืมเงินพระฟ้ากะสิพาเฮียนซะแล้วบัดนี้เนี่ยแม่ใหญ่เอ้ย เฮ็ดจั่งใด โอ้ย มันเป็นลูกข่อย ต่อข่อยเป็นแม่อันใดลูกมันสิเก่งส่ำแม่แม่นบ่แม่ใหญ่ลอย จั่งใดก็ว่าจั่งซั้นว่าติ อีแม่เอ้ย สิเว้าสู่ฟัง ข่อยก็จะต้องมีเทคนิค ข่อยก็สิว่าได้เงินเฮียซั่นตั๋วแม่นบ่ เป็นหยังมันค่อยสิบ่เชื่อ ภาษาลูกสาวมันเป็นลูกตั๋วแม่นบ่ มันเป็นลูกสาวมันเป็นเด็กน้อย มันจะต้องเชื่อ ถ้าพระก็ยังเชื่อข่อย ลูกเป็นหยังข่อยสิบ่เชื่อแม่นบ่แม่ใหญ่เอ้ย ข่อยไปฮอดเฮือนฮอดซานข่อยก็สิว่าข่อยเก็บเงินได้ซะตั๋วเนาะแม่ใหญ่ เมื่อยายบุญมีได้เงิน 35,000 ดังใจตั้งใจแล้ว ก็ตรงแนวเข้าสู่บ้าน คิดถึงวันวานในความฝันหวังไว้ ต้องถูกหวยคงจะรวยแน่ในคราวนี้ เมื่อไปถึงแล้วจึงเรียกหาลูกสาวของตนออกไปว่า จันดี จันดี จันดีเอ้ย มึงมาฮับกะตาแม่แน่จันดี ใหญ่เอ้ย อีแม่ลาวไปวัดส่งข้าวท่านจันมหาปิน เฮ็ดเวียกอยู่ในเฮือนในซาน เฮ็ดกับข้าวกับน้ำ ได้ยินเสียงเอิ้นหาอยู่ว่อนๆ เอาแม่เอ้ย เจ้ามาจากวัดแล้วติแม่ เจ้าเอิ้นหาข่อยมีธุระแนวใดแม่ เอาแม่มาตะวัดตะวาแล้วลูกหล่าเอ้ย บุญค้ำบุญชูก็ยังว่ามื้อนี้ลูกหล่ามาเบิ่ง มาเบิ่ง มาเบิ่ง มาเบิ่งอันนี้นางเอ้ย แม่นหยังแม่ เบิ่งหยัง จะคือเป็นตาดีอกดีใจแท้แม่ มึงส่องเบิ่งในกะตา มึงเปิดผ้าออกสิ อีหยังแม่ในหั่น มึงค่อยเปิดค่อยพีเบิ่ง ใส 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 แม่ ข่อยเบิ่งกันน่ะ แม่ เปิดออกเบิ่งกันน่ะ อับปาด ปาด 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 แม่ อย่าเว้าแฮง อย่าเว้าแฮง เฮียนข้างๆ เพิ่น อันเจ้าไปลักของผู้ใดมา แม่ ข่อยว่าสิบ่เว้าแฮงอยู่ ตำรวจสิมาจับ เจ้าสิไปลักของผู้ใดมา เงินตั้งหลวงตั้งหลายเนี่ย อ้าว แม่สิไปลักเอาของผู้ใดมา ก็อย่าว่าลูกหล่าเอ้ย แม่บ่ได้ลักดอก อันเงินหลายๆ อยู่ในกะต่าในห่อผ้านี่ว่าติ ก็ยังว่าลูกหล่าเอ้ย หว่างออกประตูโขงมานี่ลูกหล่า แม่ยายร้อย แม่ยายเกลือย่างออกก่อน แม่ก็เลยว่าไปก่อนโลด ข่อยปวดเยี่ยว ข่อยสิเยี่ยวจักคราวก่อนซั่นเด้ แม่ย่างออกประตูโขง แม่ก็เลยย่างไปลงท่งลงท่าลูกหล่า นั่งจอกลงบัดย่างขากลับมา ขาจั่งใดไปเตะถืกห่อผ้าตู้ปะนึง เปิดเบิ่ง ป๊าด เทวดาทำส้มหล่นตัวเนี่ยลูกหล่าเอ้ย ก็ยังว่า แม่เก็บเงินเฮียได้นี่บ่ อานิสงส์ค้ำพระค้ำเณรมันก็ดีปานนี้ตัวลูกหล่าเอ้ย นี่ล่ะลูกหล่า แม่บ่ได้ลัก แม่บ่ได้เอาของผู้ใดมาดอก ก็ยังว่ากูเก็บได้ กูเก็บได้ เทวดาเพิ่นเห็น เพิ่นเหลือตน เพิ่นก็เอาเงินให้แม่นี่ล่ะลูกหล่า เว้าจั่งเว้านี่ เจ้าว่าเจ้าได้เฮียว่าติ เออ อันแม่นผู้ใดสิมาเฮ็ดเงินเฮียหลายแท้แม่ เอาจักแล้ว จักผู้ใดสิเฮ็ดเฮียเหรอ แม่ก็บ่ฮู้แล้วลูกหล่าเอ้ย อันแนวว่าเงินนี่เนาะลูกหล่า มันคือกันซุใบนี้ คันผู้ใดเห็นได้ก็มั่งมี แต่แล้วลูกหล่า โชคเข้าข้างเทวดาเพิ่นก็ซ่อยนี่ล่ะลูกหล่า โชคบ่เข้าข้างเทวดานั่นก็บ่สนนี่ล่ะ แม่คนบุญ แม่นบ่ บ่แม่นเจ้าไปหายืมคนมาติแม่ กูบ่ได้ยืมไผ บ่ได้ลักไผ ก็ยังว่ากูเก็บได้ กูเก็บได้ แม่เก็บได้และเก็บได้ เอา คันจั่งซั้นเจ้าได้จั่งใดมา ข้อยก็สิบ่สอบบ่ถาม คันจั่งซั้นว่าเจ้ามีเงินหลายปานนี้ เฮาก็เฮ็ดบุญหาอีพ่อซะเป็นหยัง มึงว่าจั่งใดก็ เอา ในเมื่อว่ามีเงินหลายปานเนี่ย อีพ่อเฮาก็ตายไปโดนแล้ว เฮาก็ขุดกะเคลียร์ลาวขึ้นจากดินจากหญ้า เฮ็ดบุญหาลาวซะอีแม่ เซา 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 เซาเด้อ มึงอย่ามาเว้าเรื่องพ่อมึงเด้อ มึงอย่ามาเว้าเรื่องพ่อมึงให้กูใจฮ้ายใจสูนอีกเทื่อเด้อ บัดนี้เนี่ย ดีเป็นหยังแต่มันตายไปน่ะ มันบ่มาบอกเลขบอกเบอร์กูจักเทื่อตั๊ว กูสิงึดสิงอติ คันมันฮักกูอีหลีมันตายปะกูเฮ็ดหยัง ดีพอแฮงแล้ว แต่มันตายไปก่อน มึงอย่ามาเว้าเรื่องพ่อมึงเด้อ ให้มันเป็นดินเป็นหญ้าอยู่วัดอยู่วาน่ะ เซา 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 อย่ามาเว้าอีกต่อไป เงินส่วนนี้กูบ่เฮ็ดบุญเป็นเด็ดขาด กูสิเอามาต่อบุญ ต่อบุญจั่งใดแม่ เฮ็ดบุญหาอีพ่อตั๊ว มันแม่นสิได้บุญแม่เอ้ย เอ้ย จะได้เฮ็ดบุญหาอีพ่อมันสิได้บุญว่าติ เออ มันสิได้บุญจั่งใดลูกหล่าเอ้ย เซา เซา อย่ามาเว้าให้แม่คิดหนักอกหนักใจ การเฮ็ดบุญเฮ็ดทานน่ะ มึงว่ามันเบิดน้อยเบิดหลายส่ำใด ไปนิมนต์พระสงฆ์องค์ข้าเจ้ามาฮอดเฮือนฮอดซานแล้วลูกหล่า จักน้ำส้มน้ำหวาน จักกาแฟ จักบุหรี่ โอ้ย เซา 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 อย่ามาเว้าเรื่องเสียกับกูอีอันนี้ กูบ่เฮ็ดเป็นเด็ดขาด แม่เอ้ย การทำบุญก็คือการกินการทาน มันมีอยู่ติแม่ เฮ็ดบุญได้กำไรแม่เอ้ย มันก็มีอยู่นั่นล่ะลูกหล่า เฮ็ดบุญได้กำไรก็ได้ มันก็เฮ็ดให้มันเป็นนั่นตั๊ว มันค่อยสิได้กำไร เซา เซา มึงอย่ามาเว้าเรื่องบุญเรื่องทานกับกูลูกหล่าเอ้ย กูบ่เอาไปเฮ็ดบุญหาพ่อมึงเด็ดขาด เงิน 35,000 นี่ลูกหล่าเอ้ย เอา คันจั่งซั้นเจ้าได้เงินมาเนี่ย เจ้าบ่เฮ็ดบุญ ข้อยถามแหน่ เป็นหยัง เจ้าสิเอาเงินไปหยัง เอา มึงก็เลยสงสัย สงสัยตั๊ว ข้อยชวนเจ้าเฮ็ดบุญหาพ่อ เจ้าก็บ่เฮ็ด ในเมื่อเงินหลายปานเนี่ย เจ้าสิเฮ็ดหยังเอา มื้อนี้มึงว่าวันที่เท่าไหร่ วันที่ 15 กูสิไปต่อทุนมื้ออื่น ต่อทุนจั่งใดแม่ เอา มึงบ่เข้าใจติ เอ้า ข้อยสิเข้าใจติแม่เอ้ย เอา มื้อคืนนี่แม่ฝันดี เออ ฝันดี ฝันว่าจั่งใด เอา แม่ฝันว่าเห็นช้างไล่ควาย เอา ฝันเห็นช้างไล่ควาย มันเกี่ยวหยังกับเจ้าสิเอาเงินไปลงทุนแม่ อ้าว กูก็สิไปซื้อเลขตั๊วอีอันนี้ ฝันเห็นช้างไล่ควาย มันเกี่ยวหยังกับเลข เอา กูฝันดี กูตีได้ ตีว่าจั่งใด ช้าง เออ สัตว์ใหญ่แม่นบ่ เออ สัตว์ใหญ่มันต้องเป็นเลขสูง เออ เลขสูงนี่กูว่ามันต้องเป็น 9 เด้ช้าง นั่น จั่งใดว่า บัดนี้ จั่งซั้น ควาย เออ มันเป็นสัตว์ต่ำ เออ เออ สัตว์ต่ำนี่จั่งใดวะติ เออ สัตว์ต่ำนี่มันมีสี่ขา กูก็ตีเป็น 4 เออ ควายนี่มึงฮู้บ่ว่ามันเป็นสัตว์ต่ำแนวใด จั่งใดแม่ คันเขาว่ามึงอีควาย มึงสิสูนบ่บัดนี้เนี่ย นั่น ฉะนั้นแล้วเพิ่นบ่ให้ด่าบ่ให้ว่ากัน เขาว่าอีควายเนี่ยมันเป็นสัตว์ต่ำ มันเป็นของต่ำซั่นเด้ แม่นี่คันสิ ตีใส่สามตัว กูว่ามาเบิ้ลแท้ ๆ ตัวใดแม่ 4944 เพราะว่ากูเป็นแม่ญิง มันก็สิต้องสี่ ช้างก็สี่ เอา ช้างก็เก้า ควายก็สี่ มันต้องมาแท้ 9449 944 งวดนี้จริงแท้แน่นอน ซั่นเด้เดี๋ยวเนี่ย ลูกหลานกูสิซื้อทั้งโต๊ดทั้งเต็งซะเด้เดี๋ยวเนี่ย จันเอ้ย แม่เอ้ย ข้อยย้านเจ้าเมิดเงินถิ่มเด้แม่ มันสิถืกอยู่บ่ สิบ่ลงทุนถิ่มเสียเปล่าๆ ข้อยว่าสู้เอาเงินมาเฮ็ดบุญให้อีพ่อสิบ่ดีกว่าติแม่ อ้าว การลงทุนมันก็เป็นเรื่องธรรมดา เฮ็ดหยังมันก็มีการลงทุนเมิดนั่นล่ะลูกหล่าเอ้ย เงินอันนี้มึงบ่ต้องเสียดายดอก เพราะว่าแม่กูเก็บเหียได้ โอ้ย เกือบออก ซื้อโลดแม่เอ้ย อันเงินอยู่ตาหมากนี่บ่พอไปขายนามาซื้อโลดแม่ สาธุเด้อ จะถืกเด้แม่ เอา มึงอย่าสิมาเว้าจังซั่นอีหล่าเอ้ย แม่กับลูกอยู่เฮียนเหย้าบ่อนเดียวกัน กูถืกมึงก็รวยคือเก่าน่ะตั๊วลูกหล่าเอ้ย คันแม่ทุกข์ลูกก็ทุกข์ อย่าสิจากไปทั่วทีปทั่วแดนหลายตั๊วลูกหล่า กูสิพามึงรวย คันรวยแล้วถืกเลข เฮ็ดยามใดกูก็บ่ห้ามดอก มึงสิเอาคณะใด มึงเรียกเอาโลด หมอลำมึงมักแนวใดน่ะ กูสิจ้างมาคักๆ เอาจัก 7 มื้อ 7 วัน 7 คืนก็ได้ตั๊ว คณะหมอลำใหญ่ๆ น่ะลูกหล่าเอ้ย บุญบั้งไฟ ว่างั้น บ่ได้เฮ็ด ปีนี้กูสิเป็นเจ้าภาพ แม่บุญมีน่ะสิเป็นเจ้าภาพ จ้างคนเดียวเองเลย เลขออกมื้ออื่นน่ะลูกหล่าเอ้ย โอ้ย ข้อยขี้คร้านเว้านำเจ้า เอา นี่ๆๆ ข้อยสิหนีไปตรงไฮ่ตรงนา หาเบิ่งงัวเบิ่งควายดอกแม่ นั่งอยู่นี่ล่ะเจ้า เว้าอยู่ผู้เดียวนี่ล่ะ ข้อยหนีดอก เออ ไปโลด หาเบิ่ง ได้อีก คันไปแล้ว เออ มึงอย่าอยู่โดนเด้อลูกหล่าเด้อ เป็นหยัง อ้าว ให้ฟ้าวมาแสดงความยินดีกับแม่ซะตั๊วลูกหล่า ยินดีหยังอีกแม่ เอา หากูสิเป็นเศรษฐีคนใหม่ซะตั๊วลูกหล่าเอ้ย เออ ต่อไปนั่น คันกูถืกเลขรางวัลที่ 1 ต้องเรียกเจ๊บุญมี แค่นั้นเด้อเดี๋ยวเนี่ยลูกหล่าเอ้ย โอ้ย มันบ่ถืกดอกเนาะ บ่ถืกดอก ซะเว้า นี่ๆๆ ข้อยสิหนีไปหาเฮ็ดเวียกเฮ็ดงานดอกแม่ เจ้าฝันลงๆ แรงๆ อยู่ผู้เดียวเลยบ่โลด เออ ก็แล้วแต่คำมึงเด้อ คันมึงบ่มักแนวใดดอก บ้า คันสิเฮ็ดบุญก็เสียถิ่มแม่นบ่แม่ใหญ่ ซื้อเลขมันพอได้ลุ้นตั๊วแม่นบ่ใหญ่ แม่นบ่ถืกข้อยก็บ่เสียดาย เงินฟรีได้เป่า เกียบแม่นข้อยปล่อยไก่ให้ลูกสาวฟังมัน อย่าเบรกบ่อยู่ก็ยังว่า ดีแต่มันบ่ฮู้ มันหนีลงทงลงทา เซ็นเรียบร้อยแล้วแม่ใหญ่เอ้ย 35,000 ข้อยสิทุ่มใส่หวยเบิดละมื้อเนี่ย หลังจากนั้นยายบุญมีก็นำเงินตราไปซื้อหวยที่ตัวเองฝันได้ 94449994 จนหมดแล้วก็กลับมานั่งรอเวลาหวยออกอยู่ที่บ้านก็มีนาการะครั้งนั้นแหละ บัดนี้ขอย้อนกล่าวถึงสาวจันดีอีกครั้งหนึ่ง สาธีตาปณะ ฝ่ายว่าจันดีผู้ลูกสาว ตกเย็นมากลับมาจากทำงาน ได้กลับจากทุ่งนาได้ยินเสียงวาจาของเพื่อนบ้าน ได้กล่าวขานถึงเรื่องหวย คงซวยแน่แม่ของเรา เลขนั้นเล่าออก โอ้ย บ่าย 3 สิบ่าย 4 ข้อยสิขี้แตกเหี่ยวเหี่ยเมีย โอ้ย เจ้าจะมากั้นกระดอกกระเดี้ยแท้ โอ้ย ข้อยก็จั่งแม่นลุ้นคักลุ้นแน่ ใกล้แล้ว ใกล้แล้ว ตายอีแม่เอ้ย ไปท่งไฮ่ท่งนามากลับมา คือได้ยินเสียงไทบ้านเพิ่นเว้าว่าเลขออก คืออีแม่คือบ่ถืกกับลาวซื้อน้อ ลาวซื้อ 4994 บัดข้อยได้ยินมาว่าข้างบนออก 847 ข้างล่างออก 25 พะนะ เอาคือว่าจั่งซั่น วิทยุก็ เป็นลมตาย บ่มีถ่านบัดนี้ โอ้ มันออกตัวใดเนาะ อีจันมาสิถามมันก่อนนะ มันต้องได้ กลับมาฮอดเฮียน ไทบ้านไทเมืองเว้าคัก สิเอิ้นใส่แม่ใหญ่นั่นเบิ่งกัน ขี้แตกเหี่ยวเหี่ยบัดนี้ล่ะข้อยแม่ใหญ่เอ้ย นั่งก็บ่เป็นตาอยู่ตานอน มาคือเป็นบึบบับบึบบับบึบบับ แต่หัวใจข้อยก็ได้ โอ้ย มันล่ะบ่เป็นตาอยู่แม่ใหญ่เอ้ย บัดนี้น่ะ ข้อยก็ตื่นเต้น ตื่นเต้น ตื่นเต้น จะได้ยายเดี๋ยวนี้ เอาแม่เอ้ย แม่ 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 เออ อันเป็นจั่งใดล่ะแม่เอ้ย ช้างแล่นกุมควายเจ้า ซวยบ่ล่ะแม่ บัดทีนี้แม่เจ้าฝันว่าช้างกุมควายแด่แม่ อ้าว ก็ยังว่ากูว่าสิเปิดฟังเขาออกอากาศว่าเลขออกตัวใด วิทยุบัดฮ้างซั่นเด้เดี๋ยวนี้นางเอ้ย อาจจะว่ามันออกตัวใดล่ะอีหล่าเอ้ย กูละบ่ฮู้ว่ามันเลขออกตัวใด มันเลยเวลาแล้ว ก็อย่าว่า มึงเบิ่งเหี่ยหน้าผากแม่เนี่ย เป็นหยังออกเป็นเม็ดเม็ด ตะเม็ดข้าวโพด แล้วกูไปขี้แตกเยี่ยวเหี่ย กูละลุ้นอยู่ว่าสั่นนางเอ้ย มันบ่แม่นน้อยๆ ซะเด้เดี๋ยวเนี้ย เจ้าลุ้นเลขติแม่ เออ มันออกตัวใด มึงได้ยินไทบ้านไทเมียนเพิ่นเว้าบ่ เฮ้ย ก็เว้าแตกวื่นๆ เมิดบ้านแม่เอ้ย อ่ะ มันออกตัวใด ทั้งบนทั้งล่าง ข้อยมาแต่ท่งไฮ่ท่งนาว่าหั่นแม่ เออ เขาเว้าว่า เลขออก เลขออกข้างบน 847 ข้างล่าง 25 เอ้ย แม่นเจ้าเป็นหยังแม่ โอ้ย กูเหี่ยวอยู่ ว้าย มึงเว้าหยอกกูเดี๋ยวนี้นางเอ้ย กูยุ่มไว้ กับบ่อยู่ กูละลุ้นว่า สิ้นเจ้าเปียกหมดเนี่ย มึงว่าอีหยังเกาะ มึงว่าอีหยังเกาะ เกิดว่าเจ้าเว้าเล่นเจ้าเหี่ยวเหี่ยอีหลีติแม่ สามตัวหน้า มึงว่าอีหยังเกาะ ว่าหนึ่งหันหน้า เอาเจ้าพี่บ้าเอ้ย เหี่ยวแตก สามตัวหลังน่ะ มึงว่าเลขออกตัวใดเกาะ ว่างั้นน่ะ ข่อยหัวเจ้าเหี่ยวเหี่ยว เจ้าเป็นบ้าเหี่ยวแตกอีหลีแม่ กูกะยุ่มบ่อยู่ กูกะลุ้น กูได้ยินแต่ว่าสี่ วังหนึ่งหัน กูก็สิว่าเป็นเก้า มันละบ่ออกเก้า กูง่ายละ ท้องปางงางอยู่ตัวเอียดนี่เอ้ย มันออก 47 โอ้ย มาสั่งเว้าสั่งว่าแต่ลูกหล่า มันได้ตัวเดียว มีแต่สี่ แม่น เอามาสั่งว่าแต่นางเอ้ย อยู่ใส่ละผ้าขนหนูน้อย เอามาเช็ดเหี่ยวกูแต่แม่ ว้าย โอ้ย กูกะยุ่มคักยุ่มแน่ กูกะลุ้นหลาย กูกะยุ่ม เลขออกแล้วจะได้กูเลย เส้นเอ็นกูละปล่อยไปเบิด มันกะหลังลือๆ ออกก็ตัวเฒ่ามาแล้ว ไผว่ามันสิยุ่มอยู่แนวไหนก็ได้ ข่อยว่าเจ้าเล่นเว้าเล่นบ่แม่น เจ้าเหี่ยวแตกเหี่ยวเหี่ยอีหลีแม่นอีห่าเอ้ย เอาเปลี่ยนสิ้นเนี่ยออก เอาตัวใหม่มากูใส่เบิ่งก่อนน่ะ กะยาแม่มันเถาะ เงินกูได้ฟรีดอก บัดทีนี้เจ้าเมิดหลายปานใดแม่ ฮะ เป็นจังใดความฝันเจ้าแม่นนักแม่นหนา อัน 4994 เจ้าเป็นจังใด มึงอย่ามาเย้ยมาหยอกกูเด้อจันเอ้ย มึงอย่ามาเย้ยมาหยอกกูเด้อ เบิดหลายปานใดวะติ เออ สาม 300 ติ บ่ เท่าใดสั่น ขึ้นอีก 3,000 บ่ ยับขึ้นจักหน้อย เอาปาดโถ่ เอาเว้าจังเว้านี่ เงินเจ้าเต็มตาหมาก เจ้าซื้อหมดเลยติแม่ เอา 35,000 กูก็ทั้งโต๊ดทั้งเต็งทั้งบนทั้งล่างล่ะนางเอ้ย เอาปาดแม่ ช้างเอ้ยช้าง ควายเอ้ยควาย ช้างเอ้ยช้าง ควายเอ้ยควาย กูเห็นอยู่ไส กูสิไล่แม่น เอามีดฟันขาควายเบิ่งก่อน เอามาเว้าให้กูสูนกระดอกกระเดี้ย แต่บัดนี้เนี่ย กูมาผิดกับบุญช้างกับควายแฮงแต่นางเอ้ย มันมาเฮ็ดกูกระดอกกระเดี้ยแท้ เบิดไปแล้วกูก็บ่สนใจพอไงดอกนางเอ้ย เพราะว่าเงินกู เป็นหยัง แม่เก็บได้ เจ้าก็สิบ่เสียดายติแม่เอ้ย ได้เหียมา กว่าสิได้เหียมา เจ้าก็สิบ่ได้เสียดายติแม่ ละงวดหน้าเจ้าสิเฮ็ดจังใด ให้เตี้ยเจ้าซื้ออีกอะ วันพระมันไม่มีหนเดียว อ่ะ เจ้าบ่ทันเข็ดหลาบติแม่ เอา สิมาเข็ดมาหลาบอีหยังอีอันนี้เอ้ย กูซื้อมาตั้งแต่น้อยจนว่าเฒ่าตัวอีอันนี้เอ้ย ถ้ามันออกได้คือเหล้าคือยาน่ะ กูไปออกบ่แฮงแล้ว หลวงพ่อวัดใดออกเลขเป็นนั่นน่ะ ลูกหลานพากูไปออกเนี่ย เป็นหยังกูอยากออกคือหยังนี่ตัว กูก็ว่าสิเซาซื้อละ ฮอดมื้อฮอดวันยา คันมันบ่ได้ซื้อ กูบ่เป็นตายุก มันหนหวย มันหนหวย มึงฮู้จักบ่ เอาละเจ้างวดหน้านี่ เจ้าว่าสิซื้อ เจ้าสิเอาเงินมาแต่ไส เอา มึงก็เลยสงสัย เออ กูบ่ยอมแพ้ดอกว่า เจ้าก็มีแต่แพ้เงินเดือนผู้เฒ่า เจ้าสิพอซื้อติแม่ เอา กูสิมีหม่องหา กูสิมีหม่องได้อยู่นั่นน่ะ ลูกหล่าเอ้ย ตั้งแต่เงิน 35,000 กูก็ยังได้มาเปล่าเปล่านั่นเด้ เอา คันจังซั่นแล้วแต่เจ้าสิหามาจังใดเถาะแม่ ข้อยขี้คร้านเว้ากับเจ้า เว้ากับเจ้านี่เถียงกัน มื้อๆ ข้อยกับเจ้านี่ปานบ่แม่นแม่ลูกกัน เถียงกัน มึงอย่ามาเว้ากับกู ต่อกันเว้าไป อีอาภาพรมันสิมาหามึงเด้ เป็นหยังอาภาพรแม่ อารมณ์เสีย อารมณ์เสีย อารมณ์เสียน่ะ มึงบ่เคยได้ยินมันร้องติ ซั่นอีอันนี้ มึงอย่าเว้าให้กูจะอารมณ์เสีย ใจฮ้ายใจสูนอยู่นี่เด้อ อ้าว คันจังซั่นเดี๋ยวก็ไปหาเล่นนำหมู่ก่อนแม่ จากนั้นแม่บุญมีก็ได้ไปวัดอีกครั้งหนึ่งในดวงใจ คิดรำพึงว่าจะต้องต้มเงินมาหาอีกครั้งที่สอง จักสิไปคิดต่อผู้ใดแม่ใหญ่เอ้ย เงินเสียไปต้องว่า 35,000 ซื้อเลขก็เสียเปล่า โอ้ย คิดนำอำลำอำลำอยู่ดอกแม่ใหญ่ ว่าเสียดาย ใจหนึ่งก็เสียดายได้เงินก้อน ใจหนึ่งก็อย่าแม่มันเถาะ ได้เงินฟรีดอก กูได้เงินหมาดอก โอ้ ได้เงินมาหาดอก แต่ดอกเนาะแม่ใหญ่ จั่งซั่นตั๊ว โอ้ เฮ็ดจั่งใด คันมันเข้าเส้นเลือดแล้วบ้า งวดสิมากูสิซื้อแม่น ธ.ก.ส. วันที่ 20 จ่อๆ นี่ล่ะเนาะแม่ใหญ่ ได้แล้วข้อยก็สิไปรอบสองนั่นตั๊ว แต่ 35,000 ข้อยก็ยังได้ สิมาอีกมาแก้มืออีกจัก 20,000 ก่อนเด้แม่ใหญ่ จักสิคิดต่อผู้ใดล่ะเนาะแม่ใหญ่ คิดต่อแต่เพิ่นจานมาหาซั่นตั๊ว เมื่อแม่บุญมีคิดได้ฉะนั้นแล้ว ก็ออกมาหาว่าพระอาจารย์มาหาอยู่ที่วัด เพื่อมาถึงวัดเรียบร้อยแล้วก็นั่งสมควร ส่วนข้างหนึ่งก็มีนาคาระฆังนั่นแหละ ว่าจั่งใดน้อโยมแม่บุญมีเอ้ย แม่นมาอีหยังอีกบัดทีนี้แม่ออกบุญมีเอ้ย โอ้ย ลูกมาหาเอ้ย แต่ว่าแม่เป็นจั่งใด คันเว้ามาจั่งซี้แม่ละเป็นแม่ละหันใจบ่ทั่วท้อง จะได้ลูกมาหาเอ้ย อันเป็นจั่งใดจั่งว่าจั่งซั่นแม่ออกบุญมีเอ้ย แม่นมีเรื่องอันใดลองเว้าเบิ่งมากันนา คือจั่งซี้ดอกลูกมาหา โอ้ย เออ แม่มาอยากอายเว้าแท้ เอาเว้าเบิ่ง เดี๋ยวนี้มันจักมื้อจักวันแล้วล่ะเพิ่นจานมาหาเอ้ย ห้ามื้อ หกมื้อ เจ็ดมื้อ มื้อนี้เป็นมื้อวันที่ 8 แล้วเนาะเพิ่นจานยาคู เออ มื้อนี้ก็ได้วันที่ 8 แล้ว ว่าจั่งใดสิเอาเงินมาคืนซั่นบ่แม่ออกบุญมีเอ้ย เอา ก็เบิ่งหน้าแม่แน่สิว่าเอาเงินมาคืนก็ได้ คนเบิ่งหน้าคนแน่เป็นหยังเหี่ยวเตบเตบคือเห็ดเผิ่งเฒ่าผู้นี้ตั๊วเพิ่นจานยาคูเอ้ย หน้าแม่มันบ่ซื่นบ่บานจักหน่อย เดี๋ยวนะเพิ่นจานยาคูมีจดหมายด่วน จดหมายด่วนอันใดบัดเทื่อเนี่ย คือว่าจดหมายด่วนมาจากโรงเรียนนั่นล่ะเพิ่นจานยาคู เออ เดี๋ยวนี้นั่นทางโรงเรียนเขาเจ้าว่าให้เรียนอัลไซเมอร์พะนะ มันมีอยู่บ่ เอาเรียนหยังหั่นน่ะ อันเขามีแต่ซัมเมอร์ บ่แม่นบ่ หยังก็ ซัมเมอร์ ซัมเมอร์ เออ เอาว่าแม่นเรียนอัลไซเมอร์ติ บ่ โอ้ย จักแล้วนั่นล่ะ เพิ่นว่าจั่งซี้ 35,000 แม่ก็ไปใช้เรียบร้อยแล้ว เออ บัดนี้มีจดหมายมาว่ารัฐบาลบ่ให้ไปเรียน ต้องเอาเงินไปเพิ่มอีก จะได้เพิ่นจานยาคู อันเรียนทางอีหยังก็ อันเรียนหลาย เรียนหลายก็ว่าจั่งซี้แหม เออ มานี่สิมาหยังบัดเทื่อเนี่ย อันแม่ก็เลยว่า ว่า อันสิมายืมอีกจัก 20,000 แน่ซั่นดอก สิมายืมอีก จ้า อันเจ้าบ่ได้ลงทะเบียนเอานำเขาติ อัน 15,000 นั่น เอาลงทะเบียนมันก็บ่ได้ดอกเพิ่นจานยาคูเอ้ย แม่เฮ็ดบ่เป็น แม่บ่ได้ลงเอาดอก อันเก่าก็บ่ทันได้มาคืน สิมายืมเอาใหม่ซั่นบ่ แม่นล่ะเพิ่นจานยาคูเอ้ย แม่สิจ่ายทั้งดอกทั้งต้นพบกันดอกเพิ่นจานยาคู สาม สี่ ห้า 55,000 บ่มีปัญหาดอกเพิ่นจานเอ้ย อัตมาบ่มีดอกแม่ออกบุญมีเอ้ย ค่าเทอมยังมาสิเสียหลายแท้แม่ออกบุญมีเอ้ย เว้าจั่งเว้าว่าจั่งว่าบ่มี บ่มีนั่นล่ะ เทกระเป๋าเบิ่งแล้วก็บ่มี หล่นพอใบซั่นติ อยู่ในกระเป๋าอยู่ในย่ามมันก็บ่มีจักบาท เพราะว่าอาตมานั่นได้ให้โยมแม่บุญมีไปเบิดแล้ว เอามาสั่งว่าจั่งซั่นแท้เพิ่นจานยาคูเอ้ย แม่ก็บ่ได้ยืมไปหลายตั๊ว ขอต่อ โอ้ ขอไปให้ลูกอีกจัก 20,000 แน่สะดอกเพิ่นจานยาคู จะว่าสิแม่ นี่ก็เฒ่าจะแลแก่ชราแล้ว เป็นไพร่มาอาศัยอยู่นำบ้านเพิ่น มีแต่แนวขาดเขิน จักสิไปยืมผู้ใดแล้ว บ่มีพี่มีน้องเพิ่นจานยาคูเอ้ย แม่ก็คิดเห็นตั้งแต่หน้าเพิ่นจานยาคูนี่แล้ว สิซอยแม่ได้นะเพิ่นจาน คันบ่ได้เงิน 20,000 นี่ อีนางน้อยบ่ได้เรียนคักๆ ล่ะเพิ่นจานเอ้ย มาเว้าให้แม่เสียดายแต่เนาะ มีลูกสาวเดียวหนึ่งน่ะเพิ่นจานยาคู ผ้าไหมแม่ก็ตัดไว้ถ้าใส่ชุดรับปริญญาพอแฮงแล้ว คันบ่ได้เงิน 20,000 นี่ไปอัดให้เขาบ่ให้จบแท้แน่นอน แต่เดี๋ยวเนี่ยเพิ่นจาน โอ้ย แม่นสิเว้าไปอาตมาก็บ่มีให้ดอกแม่ออกบุญมีเอ้ย อันของเก่าก็บ่ทันได้มาใช้ อาตมาสิเอาใสให้ เอาไป ไป ไป กลับบ้านตาแม่ออกบุญมีเอ้ย เอ เอามาก็สิเว้าคำเดียวสั้นๆ แต่เพิ่นจานยาคู อ้าว อาตมาบ่มีสิเฮ็ดจั่งใด อันของเก่าเงินกลางวัดนั่นบ่ทันได้เอามาคืน อาตมาก็ได้หาใช้ให้คือเก่านั่นตั๊ว แม่ออกบุญมีเอ้ย โอ้ อย่าสิเว้าจั่งซั้น อย่าสิมาไล่แม่คืนต่อเพิ่นจานยาคูเอ้ย เงินคำกำแก้วเนี่ยเพิ่นจานยาคูเอ้ย แม่ยืมไปแม่ก็สิคืนให้คือเก่านั่นล่ะ ย้านแม่โกงสติเดี๋ยวเนี่ยเพิ่นจานมาคือสิไล่แม่กลับวัดกลับเฮียนกลับซานไวกะดอกกะเดี้ยแท้ บ่ได้ย้านโกงดอกแม่ออกบุญมีเอ้ย แต่อาตมานั่นหังบ่มีให้จักบาทดอกแม่ออกบุญมีเอ้ย บ่มีให้ก็เลยไล่กลับเฮียน เออ มันบ่คล่องบ่งามตั๊ว สิมายืมเงินพระเจ้าพระสงฆ์แม่ออกบุญมีเอ้ย กลับไปซะแม่ออกบุญมี อ้าว พระกับโยมก็ซอยอาศัยซึ่งกันและกันนั่นตั๊วเพิ่นจานยาคู บ่แม่นติบ้านพึ่งวัด วัดพึ่งบ้าน มันค่อยสิสำราญ มันค่อยสิดีไปหน้านั่นตั๊ว ยามแม่ออกทุกข์แม่ออกยาก เพิ่นจานยาคูก็สิบ่ซอยติ บัดสร้างโบสถ์สร้างศาลามาประกาศให้ผู้นั้นจองหน้าต่างจองประตูจองอันนั้นจองอันนี้แท้ บัดแม่ทุกข์แม่ยากมาแม่ขอเพิ่งพาอาศัยส่ำนี้ก็สิบ่ได้สติเพิ่นจานยาคู 20,000 20,000 แค่นั้นล่ะเพิ่นจาน สิ 20,000 200 อาตมาก็บ่มีให้ดอกแม่ออกบุญมีเอ้ย อันเงินวัดก็หาให้แล้ว อาตมาบ่พอก็ยืมตื่ม ซ้ำบ่หนำสิมายืมอีก มันบ่มีดอกแม่ออกบุญมีเอ้ย บ่แม่นข้อยสิสูนให้พระแล้วติบัดนี้นะ มาบ่ได้ดังใจแท้บัดนี้ เพิ่นจานยาคูเอ้ย แม่เว้าดีแล้วอย่าเสียหายไปหลายกว่านี้เลยต่อเพิ่นจานยาคูเอ้ย เว้าจั่งเว้าว่าจั่งว่านี่ บ่ให้ยืมอีก มันบ่แม่นบ่ให้ยืมดอก แต่มันหังบ่มีนี่ล่ะ มีโพด มีโพด อย่าสิมาเว้าว่าบ่มี พระบ่มีเงินมันไผสิมี อย่าสิมาเว้า เออ แนวอยู่แนวกินก็บ่ได้ซื้อได้หาตั๊ว ตีละครั้งครั้งโขงบ่อึดบ่อยากตั๊ว แนวอยู่แนวกินนั่นน่ะ เงินคำกำแก้วเก็บไว้ไสก็เอามาให้แม่ยืมก่อน มันบ่มีดอกแม่ออกบุญมีเอ้ย คันแม่นอยากได้ไปยืมพ่อใหญ่สมภารพุ้นไป เอา ก็ไปยืมพุ้นเลี้ยงกะแดงนั่นตั๊ว ปากคนมันยาวกว่าปากกาสุดตั๊ว เพิ่นจานยาคู ก็ยังว่าเลี้ยงนี่ฮู้เฮาแต่เฮาสองคน กะจั่งว่ามันบ่มีนี่ล่ะ กลับเมือเฮือนพุ้นน่ะไป แม่ออกบุญมีเอ้ย เอา คันเว้าจั่งซี้เสียงดังฟังชัดกะดอกกะเดี้ยแท้ เว้าจั่งซี้น่ะกินข้าวบ่มีหยังตั๊วเนี่ย เพิ่นจานยาคู เอ้ย สิมากินข้าวบ่มีหยังจั่งใด กะจั่งว่าอาตมาบ่มีให้ สิให้มีจั่งใด เออ เลี้ยงบ่ค้ำเลี้ยงบ่คูณ มักเสียดายปลาร้าพริกผงกูกะดอกกะเดี้ยแท้เนาะ สิมาเสียดายหยังอีก เพิ่นจานยาคูเอ้ย คันมันเป็นจั่งซี้ไปหากเด้อ เพิ่นจานยาคู คันอยากได้เงินนี่ก็จั่งซี้ ผู้ข้าสิขอบอกไว้ แม่นหยังอีก คันเพิ่นจานยาคูบ่เอามาให้ผู้ข้าอีก 20,000 นี่ 35,000 ต้องเสียเปล่า อันเว้าอยู่นี่เจ้าสิโกงข่อยติแม่ออกบุญมี เงินคำนี้มันคือกับข้าวงัวป่า คันถามดีจั่งสิได้ ถามฮ้ายสิไล่สน ยืมได้ก็ส่ำได้ฟรีๆ ล่ะเว้ย โอ้ย มาจิโพดจิโพดแท้แม่ออกบุญมีเอ้ย อันนี้มันก็แล้วแต่เจ้าดอกแม่ออกบุญมีเอ้ย เจ้าเว้าเจ้าสาบานหยังไว้ มันก็สิเป็นบาปเป็นกรรมคือเก่านั่นล่ะแม่ออกบุญมีเอ้ย กลับไปซะแม่ออกบุญมีเอ้ย เอ้ย อย่ามาขู่ผู้ข้าต่อ เลี้ยงเขาว่าสาวบทสาบานหม่องใดว่าเกียรติว่าขวางอีบุญมีไปมาเบิดแล้ว เออ อีบุญมีบ่ เดี๋ยวมันก็สิได้ฮู้กันบัดทีนี้ล่ะ คันมันตายมันตายตั้งแต่โดนแล้ว อีบุญมีผีย้านบ่ฮู้ติ เออ ให้มันเว้าไป จักหน่อยมันก็สิมับลงนี่คันล่ะแม่ออกบุญมีเอ้ย ไป นี่นะ หมดปัญญาแล้วยายเฒ่า มาเหงาหอยบ่คือเก่า แม่ใหญ่เอ้ย ว่าสิสมดอกดังเว้ากะตรงเป้าดอกดังหมาย นักปราชญ์มีมือพาย ความหวังบ่เนาะตรงจุด มันบ่สุดแล้วยายมีกะเรื่องวัดว่าดอกวันนี้ ดีบ่ดีสิ้นแท้ บ่แค่หยังส่ำเงินหมื่นนะ แม่ใหญ่เอ้ย ส่ำจุดฟืนให้ลุกไหม้ดอกไฟบ้าขึ้นสมอง เสียดความถูกต้องให้มันเปลี่ยนไปทางเสีย เหลือใจเด้ทางพระ เหลือใจเด้ทางวัด พระบ่สมนอกความเว้า มาเสียดายนอกของเขา ที่ตนเอานำมาส่ง กูมาเสียดาย บักพริกผงปลาร้าแจ่วบองกูแท้ โอ้ยเด้เนาะ แม่ใหญ่เอ้ย มาเสียดายฮอดพริกผง ฮอดเกลือปลาแดกพร้อม ผักหญ้าทรงสุวรรณ แต่ว่ามื้อนี้นั้นมันโลดเบื่อดอกแนวใด ใจบ่ดี เนาะ ถึงกันดอกสั่งเส้นปั่นคนบ้า สำเมาซาเมาเหล้า ขมกว่าผักกระเด้า เหม็นกว่าซากกะหมาเน่า มาเอ้ย ตั้งใจฟังดีๆ เด้อ อย่าช็อกลงหน้ากุฏิเด้อ พระอาจารย์เอ้ย คันบ่ได้นะ แม่นหยังว่ามาเบิ่งก่อนน่ะ แม่บุญมีเอ้ย มาเอ้ย คันบ่ได้ 20,000 เงิน 35,000 ต้องสูญเปล่า ชัดเจนบ่ มันเป็นไปบ่ได้ดอก แม่บุญมีเอ้ย โอ้ย ชาติบ่มีต้นขวา สัญญาใส่กะบ่มี ลายเซ็นกะบ่มี เอาผิดบุญมีไม่ได้ จั่งใดก็เอามาคืน มันบ่แม่นเงินอาตมา มันเป็นเงินกลางของวัดเด้อ แม่บุญมีเอ้ย มาเอ้ย คำสาบานไว้แต่กี้ ข้อยบ่ตื่นพอเม็ด บ่มีไผสิมาเฮ็ดให้ป่วยตายดอกคอคังนะ เรื่องสิดังอีหลีนั้นคือมานั่นล่ะ บัลลบัง สิมาว่าอาตมาโง่จั่งใด อาตมาเฮ็ดให้ดีปานนี้ก็ว่าอาตมาโง่ติ แม่บุญมีเอ้ย โอ้ย เงินของโต เงินของโตอยู่บ่แผ่เข้ามาลอกกะเสื้อเขา ที่คนปากซาเว้า ข้อยกู้ดอกเงินส่งบ่พะวงพอเม็ด ย้อนเฮ็ดมาแต่โดนแล้ว องค์ใดนี้ก็ย้อนอีมีนี่ตัว ข้อยเฮ็ดมาแต่โดนแล้ว คันบ่ได้ดังใจมันต้องหนีอย่างเดียว สร้างบาปแท้แม่ออกบุญมีเอ้ย กลางพรรษาคักๆ นี่ล่ะเด้อ มันสิ เป็นบาปเป็นกรรมนี่แม่ออกบุญมีเอ้ย มาอาเอ้ย ไผสิตีก็ตามแล้ว แม่บุญมีบ่สามีนะ อ้าว คันแม่นยืมเป็นแสนแฮ่งสิหนักกว่านี้ เรื่องคืนให้อย่าสะฝัน เข้าใจไหม จั่งใดก็บ่คืนว่าติ โดยตรง มาสร้างว่าแท้แม่บุญมีเอ้ย เงินที่ยืมไปว่านั้น ฮู้บ่ว่ามันหายไปไส แม่ มันไปไส เงินที่แม่ยืมไปนั้น มันจมอยู่กับโต เอาไปซื้อเลขซั่นบ่ เออ เอามาสัวตายมัน คิดอยากรวยทางรัฐระงับใจบ่ทันใด มาเสียใจหลายเด้ ผีตาคุณมันคือบอกบ่แน่ ข้อยสิเอาบักจกไปฟัน มันกินอยู่ตูบตะปูทางใด มันมาบอกบ่แม่นกะดอกกะเดี้ย แต่แม่ใหญ่เอ้ย โอ้ยเด้เนาะ มันทำให้ดอกข้อยแปร ยืมเงินผู้นั้นดอกผู้นี้ โลดเป็นหนี้อยู่บ่เซา จับมันยัดใส่เบ้า อย่าสะปล่อยเข้าความฝันดีบ่ยายเอ้ย ข้อยสิพาเผาผีตาโขนดอนตะปู หม่องใดมันบอกบ่แม่นแม่ใหญ่เอ้ย โอ้ยเด้เนาะ จับมันยัดใส่เบ้า อย่าสะปล่อยเข้าความฝันนะ ดีบ่เนาะ เสียเป็นพันเป็นแสน กะเพราะผีหัวโล้น โอ้ยเด้เนาะ เลยสับสนสิเป็นบ้า เสียเข้ามาอยู่นำน้ำ ของกะเอาไปจำนำ จนว่ามืดทุกเส้น จนเหลือสิ้นอยู่ตรงเดียว ไปจำนำซื้อเลขเบิดเหลือแต่สิ้นคาคิงแม่ใหญ่เอ้ย โอ้ยเด้เนาะ ย้อนจั่งซี้จั่งได้เบี้ยว เงินของพระที่ยืมมา เอามาเกินอัตราโลด บ่มีปัญญาใช้ ไผสิทวงบ่มีให้ ไผสิตามก็ตามโลด ไผสิเอื้อนก็ว่าผีกะโมดขี้ไล่ก็ตามท่อน ข้อยบ่สนละ สมัยนี้แม่ใหญ่เอ้ย เพิ่นว่ายุคไอโฟน กองกันอยู่เมืองไทย ผู้ที่มีปัญญาใสก็มั่งมีละเงินล้านละ เรื่องบาปบุญ อีบุญมีบ่มีย้าน เพราะว่าซื่อข้อยบุญมีอยู่แล้ว แม่ใหญ่เอ้ย ปุด อีบุญมีบ่มีย้านไผ มันคร้านมา บ่คร้านมาดอกคือเต่า โอ้ย ซื่อโพดหลายได้นางเจ้า ยามสิได้ให้เฝ้าหยิบเข้าใส่มือ คันซื่อหลายสิตำดอกตอไม้ บ่ล้านไข่ดอกบอกว่า มาเอ้ย ตั้งใจฟังข้อสรุปจบสุดท้ายนะจ๊ะ นะจ๊ะ นะจ๊ะ เอาว่ามาเบิ่งกันนะ แม่ออกบุญมี มาเอ้ย ส่วนว่าเงิน 35,000 แม่นบ่ ผู้ข้ายืมพันจันทร์ยาคูนั่นน่ะ เออ ส่วนว่าเงิน 35,000 สรุปแล้วข้อยบ่คืน มาสร้างว่าเถอะ บ่คืนอีหลีเนี่ย โดย เอาบ่ โอ้ย มาเอ้ย คันมาอยากรื้อฟื้น คันอยากได้คืนสิบอกเด้อ ให้ไปยื่นอยู่อำเภอ คันอยากได้ให้ไปฟ้องเอาเลิศ เอามาเก่งแท้ แม่ออกบุญมีเอ้ย เออ คันมาอยากรื้อฟื้น ให้ไปยื่นอยู่อำเภอ เสนอมาทางฉัน แม่นบ่กว่าดอกพ่อหน่อย มาเอ้ย ใบสัญญาเนาะกับข้อย โลดบ่มีนอกจากอย่าง ลายเซ็นบุญมีก็ไม่มี ไม่กลัวนะจ๊ะ จังใดอีบุญมีก็ชนะแท้แน่นอน ปากกาลายเซ็นก็บ่มีจักอย่าง เพิ่นจานเอ้ย แนวว่าปากเปล่าเว้ากันซื่อๆ เอาจังใดก็สิได้เห็นกันล่ะ แม่ออกบุญมีเอ้ย มาเอ้ย แนวว่าใบสัญญาดอกกับข้อย บ่มีหยังนอกจากอย่าง บ่มีทางว่าสิได้ตนข้อยให้คืนดอกเรื่องเงิน ต่อแต่นี้ไปเด้อ มาอุบมาหาเอ้ย เออ เว้าให้มันดีๆ นะ มันสิเป็นบาปเป็นกรรม สิขอลาทางวัดบ่หวังหยังทั้งสิ้น ตัดเส้นดำเส้นดำขี้ก็ว่าปิ้นก้นมาทางนี้เด้อ คันเห็นอีบุญมีผิดใจแล้วนะ เออ เว้าไป เออ มาเอ้ย ยายบุญมีตัดสินใจปล่อยแฮงแล้ว บ่มีแนวอีหยังสิคิดต่อ ลาก่อนเด้อ นอหลวงพ่อ คันแม่นตายกะจั่งพ้อ คันอีบุญมี คันตายกะจั่งพ้อ คันอยากได้ให้ไปกวาด ให้ไปสวด กวดศาลาเอาเด้อ อีน้อ ลาก่อนเด้อ มากะโลนิโกกะดากดานบักหัวลา บุญมีนี่แม่นบ่สอนนี่นี่แม่ อย่ายั่วโดน หาผีคอนลง มึงเอ้ย อีน้อ นั่นแล้ว ลาก่อนเด้อพระ มาฟังคำอ้าง โยมแม่บุญมีมาต้านต่อ มันโลดแค้นอยู่จองก่อ พาปานโดนค้อนว่าต่อยหัว ผู้ใดดีผู้ใดชั่ว ไผตะกัวไผทองคำ ผู้ใดดำผู้ใดขาว เป็นเรื่องราวมาจาตาน ป้อนวิจารณ์เบิ่งดูเจ้า เส้นธรรมของไผเที่ยง แม่นผู้ใดก็เรื่องโยมเจ้า สิสองอิน เพิ่นว่าน้ำหวานน้ำอ้อย มาแลงหมดมาตอม ดอกไม้หอมอยู่ริมทาง ผู้ย่างกายต้องดมได้ คนเฒ่า ผู้หลงลืมใจแปร แนวคนเฒ่าล้นแม่ ตั้งสติบ่ได้ ปานไฟไหม้ป่าสงวน เป็นเรื่องจริงล้วนๆ ผู้เขียนบทประสบมา บ่แม่นตำรา เป็นเรื่องจริงทั้งนั้น ส่วนตัวฉันมหาเจ้า เกิดมืนเมาจนหน้าลา แม่บุญมีมาฮ้องด่า อยู่ที่บ้านแท้ๆ เป็นหยังเจ้ามาสร้างธรรม เห็นบ่ดีอีกตามมือ ยืมเงินพระสงฆ์ ฉันก็งงอยู่คือกัน เพิ่นเอาไปเฮ็ดหยังนา ยืมเงินไป 35,000 ว่าสิส่งลูกสาวเรียน นี่บ่ทันเดือนก็แล่นมายืมซ้ำมือ ทายกใจกะมา ย่ำได้ยินซ้ำชาวบ้านว่า แม่บุญมียืมเงินสงฆ์ 35,000 ไปลงไว้ว่าใส่หวย พูนว่าช่วยซ้ำฝันลาย เสียดายเงินที่สูญเปล่า เด้อน้อง โพดเงือใจของผู้เฒ่า สร้างใจหานบ่หวังหลังอะไรนอน บ่คิดเห็นตั้งแต่คัน มาอยู่ไม่เอาใจใส่สงฆ์ เดี๋ยวนี้หลงลืมหมด ซ้ำหมดคันกันเนี่ย ว่าเหลือรอดข้างความบ่ดี คงตามบาปและบุญ บ่คิดพ้อยังหาได้เข้าใจตัว นี่ละเนาะต้นกว่า คติพระคำสอน เป็นสุนทรเจ้าว่าหลาน ผู้ว่าก่อนมาเติมไว้ เป็นคำไขแก่ตาละ เป็นโวหารคดีโลก หมดในโจกโลกฟ้า คงบ่พอดอกดังฉันนี้ เอวัง จบภาคบ้านเน บ่อนที่โศกโศกา ท่านมหาโดนใหญ่มีต้มอีกทีแล้วว่า นี่ละโยมเอ้ย โยมคอยฟังไปตอนหน้า ไผสิเป็นจังไหนเนี่ย คงบ่โดนดอกโยมเจ้า เอาละเนาะ ส่ำนี้พอดีแล้ว สิแซวลงแล้วละนะ ศรัทธา ไป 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 แม่ออกบุญมีเอ้ย อย่าสิมาด่าพระด่าเจ้าอยู่นี่ มันบ่ดีดอก แม่ออกบุญมีเอ้ย สิไปอยู่ดอก จารย์มหาเอ้ย บ่ต้องไล่ผู้ข้าดอก ผู้ข้าสิไปอยู่ดอก คันเงินนั่น คันเจ้าบ่ให้อาตมาก็บ่เป็นหยังดอก แต่อย่าลืมเด้อ เจ้าสาบานหยังไว้ ว่าจังไดเนี่ย บาปบุญมันมีจริงเด้อ แม่ออกบุญมีเอ้ย เพิ่นจารย์มหาเอ้ย แม่นี่บ่เคยลืมก็แล้วแต่บ่เคยย้าน สิเว้าให้เด้อ เพิ่นจารย์ยาคูเอ้ย มีแต่เดี๋ยวนี้นั่น อีบุญมีจะแม่นเสียดายแฮง เสียดายปลาร้าหัวปลาทูเค็มที่เคยเอามาส่ง เสียดายฮอดพริกผงแก้วปลาร้าเอามาให้อยู่ฉัน แต่เพิ่นจารย์ยาคูเอ้ย เงินบ่ให้ยืมส่ำนี้ก็เจียดซั่นบ่ แม่ออกบุญมีเอ้ย คันแม่นเสียดายหลายก็ไปเอาอยู่หลังห้องน้ำพุ้นน่ะไป เอา มันคือสิว่าจังซั่น เพิ่นจารย์ยาคูเอ้ย เจียดบ่เจียดก็บ่ให้ดอกเด้อ สิเว้าเด้อ 35,000 ต้องสูญเปล่าไปนำอากาศ รับรองบ่ได้คืนแท้แน่นอน คันอยากได้ว่าติ แม่นหยัง คันพระอาจารย์ยาคูอยากได้เงิน 35,000 นะเด้อ ผู้ข้าสิขอบอกไว้ ฮากหัวปลาทูเค็มของผู้ข้าสองหัว มันเป็นหัวโคโลอยู่คือเก่า ค่อยสิให้ส่งคืนเด้อ ฮากแล้ว แต่มันบ่ออกทางเก่า เอามันออกทางใด ทางใดก็ไปเบิ่งเอาในห้องน้ำพุ้นไป เอ้ย มาเว้าเป็นตาขี้เดียดกระดอกกระเดียดแต่พระอาจารย์ยาคูเอ้ย เอาล่ะพระอาจารย์ยาคูเอ้ย คันว่าจั่งซั้น นับตั้งแต่มื้อนี้เป็นต้นไป เดินคนทางย่างคนเส้น ดวงตะเว็นคนละมวยเด้อพระอาจารย์ยาคูเอ้ย ขาดกันกับลูกหมา โอ้ ลูกหมา ตั้งแต่มื้อนี้ตนข้านี่บ่สน เอาไปโลด ไปไสก็ไป ข่อยบ่อ่อนซ้อนนำเจ้าดอกแม่คุณเอ้ย ไปซะ ผู้ฟังเอ๋ย วันเวลาได้ล่วงผ่ายหมุนไปปานหมากปิ่น คุณโยมเอ๋ย มนุษย์โลกในแดนดินวัฏวน จองร่างสังขารได้ดอกร่วงโรย ยายบุญมีได้โอดโอย โรคพยาธิได้มาถึง ตกตะลึงตกใจแทบชีวีวายสิ้น เกือกน้ำดิน เกือบนั่งหญ้า สะพังกายเก็บทั่ว แม่ใหญ่เอ๋ย บาปหรือกรรมบ่อาจฮู้ดูท่อนแม่กะโยม โอ้ย ข้อยคือเป็นจั่งซี้แม่ใหญ่เอ๋ย ตื่นเช้ามา มาลุกยากกะดอเป็นคิงแข็งๆ แม่ใหญ่ มันละเก็บตัวกายข้อย โอ้ย ว่าสิกินข้าวก็กินบ่ได้ ปากกะพงปากกะเปีย มาคือเป่งจั่งซี้ หรือว่าเป็นหยังน้อแม่ใหญ่เอ้ย ข้อยบ่คือบ่เคยเป็นอาการนี้จักเทื่อ หรือว่ากรรมนำต้องบาปสนองนำไล่ บ่นะ บ่บาปนะ บ่กรรมนะ มันสิกรรมย้อนหยัง ข้อยก็ไปวัดไปวาอยู่ คันว่าเอาของวัดของวามาหอมบัวจั่งซี้ ก็ไปปลูกดินใส่หญ้ากะเด็ดใส่ปนใส่แก้ว มันก็บ่บาปนะ คันสิบาปก็สิบาปทั้งพระบาปทั้งเณร เพราะมันกินนำกันอยู่แม่นบ่ยาย โอ้ มาคือเป็นจั่งซี้เนาะ เออ จันดีเอ้ย อีจัน อีจัน อีจันเอ้ย มึงได้ยินแม่บ่เดี๋ยวนี้ แม่เอ้ย นั่งอยู่เทิงเฮือน จันดีได้ยินเสียงมารดาเอิ้นใส่ แม่นเจ้าเป็นหยังน้อ แม่แก่นไทยสั่งมาเอิ้นใส่แบบสั่นจั่งสั่น แม่เอ้ย แม่นเจ้าเป็นหยัง เอิ้นก็เอิ้นแฮง หรือว่าเจ้าเป็นหยัง แม่หิวข้าวหรือจั่งใด กูเจ็บคิง เอ้า คือเจ็บคิง เจ้าบ่ได้ไปเฮ็ดเวียกเฮ็ดหยัง คือบ่เห็นเจ้าไปเฮ็ดหยังเด้ล่ะแม่ จะว่ากูเป็นจั่งใดลูกหล่าเอ้ย ตื่นรุ่งเช้ามามื้อนี้แม่ละเป็นคิงแข็งๆ อิดเมื่อยล้าในเนื้อบ่สบายซะเด้อลูกหล่าเอ้ย หรือว่าแม่นโรคพยาธิฮ้ายมาบังเบียดคิงกายซะเด้อลูกหล่าเอ้ย ย้านแม่ตายจากบุตรรักก่อนเวลาอันควรที่อยู่ดอกลูกหล่า มึงก็เบิ่งกู มึงก็เอากูนะ โอ้ย หวานเอ้ย เอาเว้ากับข่อย เจ้าคือบ่หันมาหาข่อยแน่อยู่เนี่ย เอากูหันบ่ได้ก็อย่าว่าโตกูแข็ง เดี๋ยวนี้ อ้าว นางเอ้ย กูเจ็บคิงไปเบิดตนเบิดโต แต่เดี๋ยวนี้จันเอ้ย ดีเอ้ย เอาคำเบิ่งคิง คันว่าไปไข้ เอาแม่เอ้ย เจ้าคือเป็นจั่งซั่นแม่ เอาจะว่ากูเป็นจั่งใด ตื่นขุนกูส่องเบิ่งกระจก กูก็ตื่นเจ้าของปากโผลกปกลูกหลาน เออ มึงเบิ่งฉีโฉบกูดู ปากบานเปิงเชิงปานขอบดงแม่ใหญ่ ปาก ก็ยังว่าปากกูบานเปิงเชิงปานขอบดงแม่ใหญ่สี เอาโลด จะว่าเป็นอีหยัง กูเป็นอีหยัง ผีหน้าของผีหนองดึงจอง หรือว่าผีโกดเสียอยากกินข้าวแต่งพาตินางเอ้ย แม่งเอ้ย เป็นจั่งซี้ กูสิบ่ตายหนีจากมึงติ กูก็เป็นหนาวๆ อ่อนๆ จั่งซี้ มันเป็นเพราะกระเทินนี่เด้ลูกหล่าเอ้ย แม่คือเจ็บนำคิงนำข้าง เจ็บนำข้างข้างหลังไหล่กระดอกกระเดี้ยแท้นางเอ้ย เปื่อยบ่เปื่อยตาปากแม่เอ้ย เจ้าก็เช็ดน้ำหมาก เจ้าได้ไปหยังเหงื่อไหลเต็มอยู่นั่นน่ะ เอากูเช็ดบ่ได้ก็ยังว่าคิงกูแข็งนางเอ้ย น้ำแม่ก็กินบ่ได้ ข้าวแม่ก็กลืนบ่ลง มันละเจ็บไปเบิดตนเบิดโตซะเด้ลูกหล่า หรือว่าแม่เป็นจั่งใด หรือว่ากูสิไปฮอดมื้อละสิ กูมาคือบ่ทันอยากตายเด้ เอามันบ่ตายดอกแม่ อันเดี๋ยวเบิ่งไปเบิ่งมา มันเลือดเจ้าออกปากแม่ เอาเลือดกูติ เออ แม่นบ่ มึงเบิ่งคัก เอาคันเลือดอีหยัง มันคือกินฉุนๆ มันคือกินผู แต่บ่แม่นน้ำหมากกูติ มา เลือด เลือดแม่เอ้ย เฮ็ดจั่งใดบัดทีเนี่ย เขาสิพาเจ้าไปหาหมอ สิไปเอิ้นไผ สิมีคนอยู่เฮือนบ่แม่เอ้ย สิไปบอกไผพาเจ้าไปหาหมดหาหมอ รถทางไหนล่ะแม่ ลูกหล่าเอ้ย คันว่าเป็นจังซี่แม่ย่านบ่ใหญ่บ่ยังนำลูกตัวเต้าอยู่ดอก ลูกหล่าย่านตายหนีจากมึงอยู่ดอกนางเอ้ย แม่เอ้ย เป็นจังซี่ กูบ่เคยเป็นจักเทื่อ แต่เดี๋ยวเนี่ยจันเอ้ย มึงก็ไปหาหมอส่อง หมอส่อง หมอทำ หมอหลอม เพื่อเพิ่นบอนผีฟ้าเบิ่งแน่เป็นหยัง อาผีพี่น้องป้องไปเพิ่นมาต้องมาซูน อยากกินข้าวแต่งพานั่นเด้ กูสิหาข้าวเล้าไก่โตกะสิถวายย้อย กูสุอันดอก คอยแม่ส่วงแม่เซา แต่เดี๋ยวเนี่ยลูกหล่า บัดนี้นา บ้านบ่อนจันทร์ดีหล่า เห็นมารดาเกิดเจ็บป่วย จักแม่นโศกหรือแม่นซวย ป่วยหยังแบบนี้ บ่เคยพ้อกะซ่าง เห็นดอกแม่เอ้ย เห็นแม่ปูดหลุดเต้น โดดดีดงทรงเจ็บหลาย โสมเอากายมารดาขึ้นสู่เฮือนสันเยานา เอาทั้งยาหาทั้งข้าวให้มารดาดอกกินมาน แล้วจึงนั่งอธิษฐาน ถ้าหากกรรมแม่ก่อไว้ จงขอให้ว่าส่วงเซานา สงสารแม่แจ่มเจ้า คงเจ็บปวดทรมานนา รู้ตนดีมารดา ป่วยบ่คือไทบ้านนา ตาเหลือกหลานข้างห้อง ตีนมือพอง ขากะสั่น เจ้ายังป่วยบ่ถึงวัน อัศจรรย์เบิ่งบ่ได้ แม่นเป็นไข้เรื่องอีหยังใหญ่นา จันดีนางจุกสัง มั่งฟังเบิ่งแม่มารดาตนนา นอนดิ้นรนทนทุกข์ จั่งแม่นอกกะใจหายนา คันบ่ขายของเขาทางส่งเอ๋ยคงบ่ป่วย พอเจ้าคิดหวังรวย ตกปีสวยหาบ่อนแก่ กะเลยแย่ส่วนเจ้าของดอกแม่เอ๋ยนา เอิ้นหาญาติพี่น้องมาซอยเบิ่งบ่มีไผนา น้ำตาไหลนองเลียน ฮ้องไห้นำมารดาแก้วนา พ่อกะตายไปแล้ว ยังมารดาสิมาเติม น้ำตาหลั่งไหลซึม ตัดสินใจออกจากบ้านไปหาหว่าน ดอกและยาดอกแม่เอ๋ยนา แม่เอ๋ย ให้เจ้าถ่าอยู่เฮือนจักคราวเด้อแม่เด้อ จันดีสิไปหาเอิ้นคนมาเบิ่งเจ้า จันดีสิไปหายามาให้เจ้ากินแม่ ฟ้าวไปฟ้าวมาเด้อ มึงอย่าอยู่โดนเด้อ อาการกูล่อแล่แล้วเด้ มันเป็นจังเสียเหี่ยไหลไข้ข้าวออกปานนี้ลูกหล่าเอ้ย กูว่ากูมั่งขันห้าพอแฮงแล้วเด้ คันมันอาการจังเสียลูกหล่า ให้เจ้าใจดีๆ ใหญ่ๆ ถ่าจันดีเด้อแม่เด้อ ล่ะแม่เอ๋ยแม่ ไปถามเบิ่งอยู่บ้าน ป้าเพิ่นบอกว่าบ่มีอิหยังนา ออกไปทางโรงเรียน เอิ้นใส่ลุงเจียนเจ้านา จันดีนางสิมาเว้า ถามหายาไปปัวแม่ มียาหยังบอกแน่ พอสิแก้ให้แม่ได้ลาวความไข้ดอกอยู่เฮือนนา ถามนำไผมีแต่คนเอ่ยเอื้อน บอกว่าบ่มียานา อนิจจาชีวิตแม่ของนางสิยังบ่นา ไปดูหมอ หมอกะท้วง เป็นนำดวงขวางบักใหญ่ เป็นนำลาวนั่นปากไว้ เว้าอิหยังบ่ยับยั้ง หลังหน้าเพิ่นบ่ถามใหญ่นา แนวใดเพิ่นกล่าวห้าม ลาวบ่เชื่อฟังคำ นา มีแต่ต่ำไปหมด เฮ็ดจั่งใดบ่มีได้นา ตัดสินใจคืนเมือบ้าน เบิ่งอาการอีกเบิ่งก่อน ถามเอาความแน่นอน เรื่องทั้งวัดที่แม่ได้ไปทำไว้นา เรื่องอีหยังสั่นดอกนา นา อีแม่เอ้ย โอ้ย โอ้ย เอ้ย น้อ แม่เอ้ย แม่ เจ้าเป็นจั่งใดแม่ ก็ว่ากูเป็นจั่งใดจันเอ้ย มึงว่าแม่เป็นแนวใดเดี๋ยวนี้แม่ อาการไข้ทั้งเจ็บ ตัวปวดหัวบ่คือเก่าลูกหล่าเอ้ย กูย้านกูบ่ใหญ่บ่ยังอยู่ดอก มึงไปหาโพดหาหมอมาส่องหมอธรรมหมอลำหมอทรงเพิ่นว่าจั่งใด เพิ่นต้วงเพิ่นติ่งแนวใดบ่ มีของมีค่าอันใดบ่ลูกหล่า กูบ่ทันได้อยากตาย แม่จ๋า จันดีก็บ่อยากให้เจ้าตายคือกันล่ะแม่ แต่ว่าไปหา ยาทางใดผู้ใดก็บอกว่าบ่มี ไปบอกรถผู้ใดมาพาเจ้าไปหาหมอก็บ่มีผู้ใดมาแม่ มาสว่าจั่งซั่น เขาเจ้าคือบ่มา เขาเจ้าไปใสเบิด ไปลกหญ้าเข้าติ คือบ่ปล่อยมันตายโลด ฝนบ่ตกกะเที่ยตัว เบิ่งตรงใดก็เหลืองเอ้อเฮ้อเบิดตัว กูว่านั่นนะ เขาซังเจ้า เขาบ่อยากมา อ้าว สิมาซังแม่เฮ็ดหยัง บัดยามได้อยู่ได้กินไปจั่งหั้นจั่งซี้ ก็คือกินข้าวฮ่วมพา กินปลาฮ่วมโตกันอยู่ลูกหล่าเอ้ย ก็มันเป็นจั่งซี้ กูย้านกูบ่ใหญ่บ่ยังนำมึงอยู่ดอกลูกหล่าเอ้ย แม่คือมืดแปดด้าน คิดเห็นหยังบ่เห็นจักอันจักอย่างแท้ มึงว่ามันเป็นนำหยัง ก็มันเป็นจั่งซี้ โรคบ่มีสาเหตุจั่งซี้จัน ข้อยว่าน่ะ มันสิเป็นย้อนกรรมย้อนเวร กะสิแม่นคำเพิ่นเว้า คือจั่งชาวบ้านเว้า คือจั่งมหาปิ่นเว้าว่าเจ้าเป็นไทอียิปต์อีรักนี่แหละแม่ เจ้าลักของวัดของวา กินของวัดของวา เขาซาเขาลือ มันกะสิแม่นคำเพิ่นเว้า มันแม่นบ่ เอาสารภาพก่อนแม่นเนี่ย มาซะเว้าซะว่าแท้ กูปฏิเสธอย่างเดียว เรื่องไม่จริง มึงอย่าสิมาเว้ากับกูเป็นเด็ดขาดเด้อ คันเว้าจั่งเว้าว่าจั่งว่า มึงเยาะว่าแม่เจ็บป่วยไข้ในเนื้อบ่สบาย เป็นย้อนโรคพยาธิฮ้าย เป็นย้อนกรรมย้อนเวร ย้อนเคยสาบทสาบานกับเพิ่นจารย์มหาวาตรี กะสิจั่งซั่นเด้ จันดีว่านี่แม่เอ้ย ตะเข็ดตะขวางก็มหาปิ่น กูก็ไปสาบานมาพอแฮงแล้ว กูว่าเป็นย้อนแนวนี้ดอกหวานเอ้ย จันเอ้ย จั่งใดก็ตามแต่ต่อลูกหล่า กูบ่เชื่อเด็ดขาด แม่บ่เชื่อเด็ดขาดลูกหล่าเอ้ย เจ้าสิบ่เชื่อจั่งใด อาการเจ้าเป็นเจ็บป่วยเดี๋ยวนี้ มันเข้าข่ายอาการแม่เอ้ย เบิ่งจากปากเจ้าก็เปื่อย เบิ่งเจ้าก็เจ็บคิงลุกบ่ได้ ติงคิงบ่ได้ ดีแต่เจ้าบ่ปากกึกพ่อแม่ เอา บ่แม่นกูเป็นโควิดพันธุ์ใหม่ติ คันว่าจั่งซั่นลูกหล่าเอ้ย มันสิมาโควิดโคแวดหยังเดี๋ยวนี้ เจ้า ข้อยว่าเป็นย้อนเจ้าเจ็บป่วย ย้อนเจ้าบาปเจ้ากรรม ย้อนปากย้อนคำเจ้า ย้อนการกระทำเจ้าแม่ ย้อนปากย้อนกรรมกูอิหยัง ปากนี่กูปากดีพอแฮงแล้วตั๊ว เว้าซื่อๆ เป็นเงินก้อนได้มาต้อง 30,000 มีหยังเว้ามา เอาแม่นหยัง ปากกูนี่มันปากดีพอแฮงแล้วตั๊วลูกหล่า ปากมั่งปากมี เว้าซื่อๆ กูได้เงินฟรีๆ มาต้อง 30,000 กว่าพุ้นตั๊ว ข้อยบ่เชื่อเด้อยู่นะว่าเจ้าได้เงินมาฟรีๆ แม่ เจ้าบ่ยอมรับความจริง เจ้าบ่ยอมรับ เจ้าบ่เซาดอกแม่เอ้ย เอา ก็ได้มาฟรีๆ นั่นตั๊ว มาหา โอ้ นั่น เริ่มออกทีละน้อย ทีละน้อย แม่นหยัง มาหาหยัง มาหาเอาให้กู จ้างขี้ข้อยก็บ่เชื่อล่ะแม่เอ้ย เอา ก็เอาให้อีหลีตั๊ว แม่ยืมเพิ่นน่ะ โอ้ย มึงแปลนไปบัดนี้ มึงคักไปบัดนี้ ชัดเจนไปบัดนี้ บ่แม่นเจ้าไปยืมเพิ่นมาติแม่ อ่ะ ก็ย้อนว่ากูยืมเพิ่นนั่นล่ะ กูว่าสิไปยืมอีก 20,000 เพิ่นก็บ่ให้ แม่ก็เลยตัดสินใจว่า 35,000 กูสิบ่ส่งคืน ต้องเสียเปล่า นั่นล่ะ เป็นย้อนบาปย้อนกรรม ย้อนคำเว้าคำจ๋าเจ้าแม่เอ้ย คันมันเป็นจั่งซี้ โอ้ย ข้อยสมาอายคนแท้แม่เอ้ย ข้อยสิหนีจากเจ้า อยู่นำเจ้าบ่ได้ดอก คันเป็นจั่งซี้ อย่าสิว่าจั่งซั่นจันเอ้ย แม่มีเจ้าอยู่ผู้เดียว คันมันเป็นจั่งซี้ ให้มึงไปหาหว่านหายามา รักษาแม่เด้อลูกหล่าเด้อ มึงฟ้าวไปฟ้าวมาเด้อ แม่สิถ่าอยู่เฮือนเด้อหล่าเด้อ เอา เดี๋ยวข้อยสิลองไปเบิ่งอีกเทื่อหนึ่ง อ้อมบ้านหาคนหายาอีกเทื่อหนึ่งก่อน ถ่าอยู่นี่ล่ะ บัดนี้นะ ส่วนว่าบุญมีคอย คอยลูกสาวจนว่าบ่าย แม่ใหญ่เอ้ย บ่าย 3 โมง 24 แล้ว โอ้ย แฮงกะอ่อน กะกะลาก ข้าวบ่ตกฮอดท้อง ซาวหาน้ำกะบ่เห็นละ คือหัวใจสิหยุดเต้น ตาสะเมียนละ บ่เห็นหนแม่ใหญ่เอ้ย ใจพะวง หาเรื่องกำนอนน้ำจอ กำกูนอ เวรกูนอ ทรมาน ตั้งบ้านเพิ่นละ สาธุเด้อ คันสิตายอีหลี ไก่ลูกสาวมาสาเกินนะ ขอให้ลูกได้สั่งลูกดอกสั่งเต้า ได้เห็นหน้าดอกเบิ่งเมียงนะ จันนี่เอ้ย เจ้าอยู่ไกลหรืออยู่ไกล ฟ้าวมาโนสาก่อนละ ลูกคำเอ้ย ฟ้าวขึ้นมา มาเบิ่งใจของมันดอน ก่อนละเด้อลูกแก้ว ต้นแม่เจ้าสิเท้าตาย แม่ลอยเอ้ย แม่เขือเอ้ย มาเก็บหลายดอกเอาอ้าย ข้อยบ่สวงละ ในสวงขันแม่ใหญ่เอ้ย โอ้ยเน่นอ ปวดเป็นเหล้าอยู่ในสวง กวางลงไปออดหน้าแข้งละ บัดยามคอย บัดยามเมียงบางทีเสียด อิว โอ้ย มาเก็บกระโดดกระเดียแท้แม่ใหญ่ โอ้ยเด้นอ ยินเสียงเว้าว่าสัวซ้ำ แม่บุญมีจนว่าตกขามากขามนะ ยินเสียงสองมาถึงหัว ว่าให้มันตายไปเลย อย่าสิเอาดอกมันไว้ มาเหลือใจดอกเด้นี่ มีตั้งแต่ห้องไห้ เหลือใจเด้ ย้อนเจ้าของเป็นคนชั่ว เพิ่งสิมาสำนึกตัว แม่ใหญ่เอ้ย เพิ่งสิมาฮู้ตัว ชั่วก็มาเหม็นกว่าขี้ กันกูนี่ก็เหม็นโสม เพิ่นสอนดีค่อยลอกตวมดา ออกสมชื่อว่าบุญฮอด บ่สมชื่อว่าบุญมี อันคุณงามความดีที่ได้ทำบ่เต็มร้อย ของตัวเอาเนาะไปหน่อย บัดเอามาเต็มกะตา หรือว่ามันเป็นย้อนข้าวแห้งนี่บ่ หรือว่าเป็นแนวกินย้อนข้อยเอามาอุ่นกินนี่บ่ แม่ใหญ่เอ้ย ข้าวแห้งของพระเพิ่นตากไว้ก็เอาเกลี้ยงโลดบ่เหลือ สร้างความชั่วให้ยืดเยื้อจนมาฮอดเนาะถึงจุด ย้านหลายเด้ ย้านแต่ไม่อรณะมุดสู่อบายดอกไม้ไต ให้ทำกรรมอิหยังไว้ทางลงไปคือหม้อเองนะ แดนอบายนรกคนคือหม่องดอกบ่อนเน่า บ่ว่าข้อยและเจ้าถ้าไปก่อดอกทำกรรมมันสินำไปถึง ฉันผู้จาดอกเคยเว้า เอาใจสงสวงพินเขา วางล ได้รอเงินยืมเงินพระ แม่ใหญ่เอ้ย กำลำตองบาปสนองน้ำไหลแต่นอบัดนี้ โอ้ยเด้นอ ข้อยเจ็บป่วยไข้ในเทื่อนี้ บ่แม่นเรื่องบังเอิญเด้อแม่เด้อ แล่นนำหวยบ้าบ้า มันพาข้อยนั้นทุกข์ใจ ย้อนว่าความอยากได้จึงตั๋วพระเนาะ ตั๋วอนินเนาะ นินตั๋ว หลอกเจ้าหัวมาหลายองค์ ตาบ่ตรงดอกตามเป้า อยู่ต่อมาก็เลยเจอเขา คันของจริงที่เพิ่นว่า กันว่าไปสาบทสาบานผีหม่องใดแก่ๆ ข้อยก็คือไปเบิดแล้ว มันมาคือแก่กว่าปูตะปูแท้ มาหาปิ่นแม่เอ้ย ข้อยฮู้ฤทธิ์ฮู้เดชแล้ว ข้อยย้านแล้วแม่ยายเอ้ย โอ้ยเด้นอ ปากบ่ฮู้ภาษา สาบานไว้ทั่วบ้าน บ่กลัวย้านฮอดวัดวา ความประพฤติหยาบช้ามารวมอยู่ที่ตัวจันทร์ ทางสวรรค์เพิ่นพาไป แต่หากใจบ่เอาด้วย กะเลยซวยในตอนเฒ่า กรรมของเฮาได้สร้างก่อ สาธุเด้อ ขอวิงวอนคุณของพ่อองค์สัมมาพุทธเจ้า ดอกเป็นเก้าศาสดา ในเทื่อนี้ผู้ข้าทำชั่วช้า บ่ยอมรับเป็นความจริง เกิดเป็นลิงเป็นหมาดอกแห้งกากะยอมได้ ตายแล้วไปลงใหม่ อบายภูมิกะบ่ว่า แม่ยายเอ้ย พ่อฉันทำชั่วช้า หมาเหี้ยนกะบ่ปานแม่ยายเอ้ย อ้าว ลูกสาวมากล่าวตานละ จนว่าค่ำตะวันกาบ โอ้ยเด้นอ ย้านแต่มรณะมาก่อนลูกสาวคืนบ้าน ตะเว็นก็ค่อยค่ำลง ค่ำลง เดี๋ยวมองทาง ลูกสาวก็คือบ่ฟ้าวโค้งเท้าเนาะ จันดีเอ้ย มึงสิเห็นใจแม่บ่เนาะลูกหล่าเอ้ย จันดี ฟ้าวกับโค้งเท้าหื้นมาแม่หล่า แม่มั่งกันหน้าพอยังแล้ว กูหายใจปาแล้วเด้อ จันดีเอ้ย จันดีเอ้ย มาไปโดนนั้น บ่ยอมโค้งเหลือ ไปลงอยู่กลางป่าเด้อหนู ป่านนี้บ่เห็นมา รอกินยาจนอ้อยลา เห็นลูกสาวข้อยบ่ยาย โอ้ยเด้นอ แม่นี่รอกินยาจนอ่อนล้าละอา เอาปวนเลือดไทยน้อยลม ดันทั้งติดไตขึ้นบากใหญ่จนหัวหมุน โอ้ มาปวดหลายเด้อ มาปวดเด้อ โอ้ หัวสิแตกเป็นเสียงๆ มาเก็บหลายปวดหลายเด้อ ฮ้องโอดโอยควันค้างอยู่ผู้เดียวดอกกลางบ้าน บ่โดนนั้นก็เลยสิ้นดวงวิญญาณได้ลอย บ่ได้สั่งลูกเจ้าของเพียงคำเดียว บ่ได้เว้าวิญญาณเข้าสู่อบายนะ ต่อจากนั้นดวงวิญญาณแม่บุญมีกะจั่งย้ายไปตกสู่อเวจี แม่ใหญ่เอ้ย ตกไฟนรกกันหมกไหม้ เป็นเพราะปากบ่กลัวบาปหยาบช้ากะจริงแท้ดอกอีหลี จันดีเอ้ยเนาะลูกหล่า นดีมาถึงบ้าน เบิ่งเฮือนซานเอ้ย มิดสีเหลือ มิดสีเหลือ ฟ้าวไปเบิ่งแม่ทันที ใจบ่ดีจากบ้าน กลับทั้งย้านแม่บ่ยังเด้น้อ ใหญ่เอ้ย มาฮอดเฮือนคือมิดสีหลีจังสีน้อ แม่ แม่เอ้ย เอาเอิ้นใส่หาคือมิดสีหลี ขึ้นไปเทิงเฮือนเอาแม่ คือนอนมิดอิงติง เอามือค้ำเบิ่งเอา คือแข็งแค่แน่จังซั่น แม่เจ้าอย่าล้อข้อยเล่นเด้อแม่เด้อ แม่นมีนำกันสองคน พ่อก็บ่มี จันดีสิเอิ้นหาไผแม่ คันเจ้าสิตายอีหลีก็คือบ่สั่งบ่ลาข้อยเด้แม่ เจ้าอย่าล้อข้อยเล่นเอาแม่ ใหญ่เอ้ย ติงจังใดขวบจังใดก็คือบ่ปากบ่ติงคือมิดสีหลีจังซั่น แม่นางเอ้ย มองเห็นแม่ตาค้าง เป็นหยังแม่บ่หลับตา บายนำแขน จับนำขา อีแม่นางก็เย็นจอย ละคำเบิ่งใจมารดาข้อย กำเอ้ยน้อ เป็นรอย ละแม่นางเอ้ย แม่มาตายจากลูกน้อย บ่คอยให้ลูกเบิ่งใจ จาเลดีนางได้นั่งไห้อาลัยแม่ แทบเป็นลมนั่งประนมมือนบแล้วกราบกรานมารดาไทย แม่เจ้าคือจากข้อยไปคือบ่สั่งบ่ลาน้อแม่น้อ เลียนางเอ้ย เมียสั่งปาไว้ ให้ยามเจ้าตายบ่ได้สั่ง นี่ละน้ออนิจจัง คนเฮาเป็นทุกข์ซ้ำ กรรมเอ้ยเข้าพากลาง คันเจ้าเป็นแม่ฮ้าง ยังมีผู้มาผาด บัดมารดาฉันตายโลดบ่มีวันฟื้น ตกกลางคืนสิดูหน้าไผเด้น้อ สิคือแก้วตนอีแม่ จันดีสิอยู่กับไผน้อแม่น้อ ละขาดผู้เบิ่งผู้เลี้ยงอยู่ผู้เดียวโจโกน้อยนายสาง อันหาผู้อยู่ขอบข้าง เพิ่นก็บ่สนใจ จักเพิ่นสั่งแนวใด แม่ฉันแต่เขาเกียนะ แม่เอ้ย หรือเจ้าไปเป็นหนี้ ยืมเงินเพิ่นบ่ได้ส่ง ยืมเงินพระ ยืมเงินสงฆ์ บ่มีสิส่งให้ กรรมอ้ายไหลสนองน้อแม่น้อ เลยไล่ญาติขาดพี่น้องสิมาเบิ่งเหลียวแล ทุกข์บุ้มแจ๋บ่หัวซา เวทนามารดาหายนะ เงินแม่เก็บเอาไว้บ่มีเลยแม้แต่น้อย ไผเด้น้อสิมาซอย โยมผู้นั่งอยู่นี่สิมีบ่สิซอยนะ เงินข้อยก็บ่มีจักบาทแม่เอ้ย เงินใดสิเฮ็ดบุญหาแม่ เอิ้นผู้ใดมาเบิ่งก็มุย ผู้ใดมาก็ซังแม่ข้อยใหญ่เอ้ย ละแม่นางเอ้ย ความเมตตาเอ้ยอ้าง พอได้แต่งกองกุศล ซอยคนจนจัดงานศพแม่บุญมีสีฟ้านะ อย่าใจดำไหลหน้า เจ้าให้ทำทานโปรยหว่าน ต่างทำบุญเป็นบุญทาน ซื้อโลงศพใส่แม่ข่อยจันดีน้อยอย่าปล่อยวาง บุญกุศลในเทื่อนี้สิย่อมอบให้ยายหมด ผู้ใจดีงามงดเลิศวิไลปานแก้วนะ พ่อแม่ท่านไปแล้ว มีผลบุญนองหนุนส่ง สมประสงค์เด้อหมู่เจ้าสะดาตานนะ ผู้แต่งบุญสันดอกนางนะ ศรัทธาเอ้ย โอ้ย นอ เทศนามาสุดสาวนะ ขอเศร้าลงไว้นี่ก่อน จบกระบวนเทศน์แล้ว หลานน้อยสิตาวเมือ ให้โยมคิดเอาเอื้อแน่เด้อ บัดยามกราบฉันขอลาเด้อเจ้า หมู่พระเณรไผมาฟังธรรมข่อย เจ้าหัวพ้อยอย่าได้จม อย่าได้ขมเครียดแค้นบัดเครื่องข้า ผู้ว่าก่อน บ่อนน้ำหนาแม่นบักมี บ่อนน้ำทีแม่นงัวเลีย เพียพอแห้งแล้ว เจ้าว่าหลานผู้แสดงในวันนี้ จีวรเหลืองผืนผ้า ปานน้ำฝนนองน้ำเหงื่อ สานมาเห็นน้ำเทือ อย่าสิเอาลมคันให้เป็นสมดอกหมู่โยม เนียมที่ไกลจากอมขมที่ห่างลาวาน คันที่ไกลจากจอกวอกที่ลาวามือ ตาดำละตาดำ ตาดำละตาที จักกะจันแมงอี เสียงชะนีห้ำฮ้องสิลางวางดอกลิงลิน เป็นบ้านบางแคนละบางบัวละ บงไหวศิลาคอ ชาวบ้านเจียงดงที่ได้แจกจากคนแดง แสงจุลีลุงลำที่ห้างโลงเดินเจ้า สองทั้งปวงได้ผืนผ้าย้อนสีกาเอิ้นหลวงพี่ ท่านมาเห็นน้ำเทือ ยาสิเอาลมกันให้เป็นสวมดอกหมู่โยม มาฉันขอลาเด้อเจ้า ให้อยู่นี่นั่นดอกนา สาธุ จบบทบาทเบื้องเสียงสิอวยลาลง สิขอปลงคำกลอนไว้แต่พอเพียงนี้ ขอให้มีสุขล้นทุกๆคนเจริญโชค โรคอย่ามี ผีอย่าพาน มารอย่าข้อง เวรฮ้ายให้พ่ายพัง สุขบวร พรใดที่ว่าเลิศ พรใดที่ว่าประเสริฐ ขอให้มาอยู่อย่างอิงแนบนำสนอง จิตใจปองมโนหมาย เจตจำนงประสงค์ไว้ คุณพระไตรจงปกป้องประสบพรอันเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้าศรัทธาท่านคู่สุคน เทศนาวสานเอ เอวังก็มีด้วยประการฉะนี้แล